주님 곧 오시리 그날이 가까웠네 오 우린 그날 사모해 우리의 마음에 우리의 신랑인 주 예수밖에 없다네 때 가까웠으니 고등성 들리리 구름을 타고 오시리 신랑과 신부가 만나는 그 시간 오 달콤한 시간이 새 시간 빨리 가니 주 얼굴 곧때리 오 주여 빨리 오소서 우리 마음속에 왕 되신 주님만을 모두 기다리오니 이제 곧 오시리 우리의 신랑이 오셔서 신부 이끌리 오 할렐루야 사모하는 그날 주님도 만족하시리 우리의 신랑이 오 주여 날 온전케 하옵소서 주가 늘 내 온 안에 살아계셔 모든 우산 깨뜨려 실패조자 날 눈보다 더 희게 지새소서 눈보다 희게 하옵소서 날 눈보다 더 희게 지새소서 하늘 보좌로부터 그녈 내려 나 주 앞에 완전한 재물되게 날 두 사장에다 벗게 하고 내 자신을 버리게 하옵소서 눈보다 희게 하옵소서 날 눈보다 더 희게 지새소서 오 주여 나 겸손히 오 주여 나 겸손히 안구하니 주 십자가 피로 날 씻으소서 나 주 보혈 온전히 신뢰하니 날 눈보다 더 희게 하옵소서 눈보다 더 희게 하옵소서 날 눈보다 더 희게 지새소서 오 주여 내 강구함 하시오니 온 나에게 참결한 맘 주소서 주 당신은 내 구함 하시오니 날 눈보다 더 희게 하옵소서 날 눈보다 더 희게 하옵소서 날 눈보다 더 희게 지새소서 날 눈보다 더 희게 하옵소서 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 오늘 꿈을 지새시지새소서 한글자막 by 한효정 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 그 누가 우릴 대적할 수 있나 그 누가 우릴 대적할 수 있으랴 주의 말씀을 늘 신뢰하여라 주 약속은 확실하니 세상 끝나도 늘 잊는 그 말씀 주 안에서의 와함에 주님께서 우릴 위하면 그 누가 우릴 대적할 수 있나 그 누가 우릴 대적할 수 있으랴 영원한 생명 시작되었으니 주 안에서 한심하라 아무리 약한 사람일지라도 주 손에서 못 뺏는다 주님께서 우릴 위하면 그 누가 우릴 대적할 수 있나 그 누가 우릴 대적할 수 있으랴 우리 모두 달콤한 주의 풍선 우리 모두 달콤한 주의 풍선 우리 모두 달콤한 주의 풍선 하늘 향기 우릴 두르네 이 어떠한 공급인가 어떠한 새로움인가 나 이제 서로 헤어져요 우리 모두 달콤한 주의 풍선 우리 모두 달콤한 주의 풍선 우리 모두 달콤한 주의 풍선 다시 헤어지지 않게 다시 헤어지지 않게 우리 모두 달콤한 주의 풍선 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 기다리며 우린 잔치 누리네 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 그 사랑 안에서 영원하네 주의 잔치를 먼저 맛볼 때에 교통의 이 풍성함이여 헤어지고 싶지 않네 헤어지고 싶지 않네 화목재물이 그리스도를 화평하게 하시는 분 어제와 내일 잊어버리라 오늘 주를 누리라 어떠한 환경 어떤 일에도 화목재물이 주를 누리라 하나님의 평안이 우리의 삶에 나타나게 되리라 반영하는 사람들이 모든 상황에 주 표현하리 아무것도 염려하지 말고 다만 주님께 말씀드리라 반란 중에도 주님의 평안 평안의 주님을 얻네 교회 안에서 몸을 위하여 화평인 주 필요해 우리의 화평 우리의 조만 모든 자의를 대하신 주님 화평에 매는 비오린 그 영에 하나를 인사 지키네 화평의 판정을 통해 모든 문제들 해결된 만에 화평의 탓을 흐린 시간에 머물며 생명의 공들을 빨라네 주 세상에서 우린 누리네 화목재물인 주님의 사랑의 용량 가난 능력을 우리에게 주시네 번제물과 소제물 누리네 속죄제물과 소건제물은 누린 결과가 화목재물 산출하네 화평의 기초인 성에 제예루살렘성으로 완결된다네 거기에서 우리는 화평인 삶의 하나님과는 영원토록 누리리라 원하는 중 아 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 아멘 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 한글자막 by 한효정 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 주께서 사랑하는 귀한 청소년들 깨가여 거룩해 된 사랑스런 자들 주여 당신의 회복 장내를 위하여 견고히 교회 안에 지노주옵소서 이러한 조망 갖고 힘써 기도하며 성기고 수고하며 돌보게 하소서 하나님 불량으로 부담을 가지고 이 상을 저들에게 줄게 하옵소서 당신의 회복 위해 교회 생활 위해 저들을 보존하여 기둥사무소서 당신의 회복 위해 청소년들 위해 인내로 이 부담을 진행해 하소서 사랑합니다 나의 위로 되신 주 고통의 눈물 닦아주신 자비하신 아버지 찬송합니다 나의 힘이 되신 주 내가 약할 때 주 능력이 날 붙들어 주시네 주의 사랑 주의 은혜 내 안에 가득 넘치니 나 부족함 없으리 나의 마음 나의 영혼 나의 영혼 나의 영혼 나의 영혼 나의 영혼 참 친근하고 사랑스러운 주 날 언제나 돈 오는 깊은 사랑 오 내 구주가 내 구주 되기 오니 널 내어야지 빛난 기도 드린다 내 주가 널 향해 구원 베풀기 방년의 집에 오시는 천국 영원한 소망에 기어락했네 곧 하늘이 날 이끌면 주만나리 오 너 또한 더 불어가기 원해 널 내어야지 빛난 기도 드린다 내 주가 널 향해 구원 베풀기 나에게 기쁨 넘쳐 흘러나면 내 구주께서 내 죄 당당하고 내 안에 서진 힘사라 귀심이 나 오 너 또한이 기쁨 넘쳐 흘러내려 널 내어야지 빛난 기도 드린다 내 주가 널 향해 내 주가 널 향해 구원 베풀기 아내 괴문이시 이온 어떠하니 평강은 깨우니 떨리어야지 힘든 기도 드린다 위주가 널 야 귀 구원 베풀기 주 너를 구원할 때 너도 전에 널 주께서 온 피 구원인 나 또 주님께 간 우리 그들의 구원 주니 간구여 전해 들으시리 널 위하여 흔히 간구여 내 주가 또 와 날 구원하시리 영광 돌리세 부활하신 주님께 죽음 뜯고 정복했네 승리하셨네 흰옷 입은 천사도를 불려내었네 그가 누셨던 곳엔 새마포뿐였네 영광 돌리세 부활하신 주님께 죽음 뜯고 정복했네 승리하셨네 부활한 주님 다시 오셨네 숨은 제자들을 만나러 왔네 죽음에 끊끊고 다시 사신 주 모든 성도 깊고 찬미 부르네 영광 돌리세 영광 돌리세 부활하신 주님께 죽음 뜯고 정복했네 승리하셨네 영광 돌리세 생명의 왕께 주의 생명 얻고 사망 이기네 부활 능력으로 넉넉히 이겨 주의 나라 주의 나라 향해 나아가겠네 영광 돌리세 부활하신 주님께 죽음 뜯고 정복했네 승리하셨네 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 주의 빛보게 속임당치 않고 참 알게 하소서 주여 당신의 참빈 생명의 이 빛이 날 비춰 나의 전체 다 밝혀 주소서 내 자신에 대해 난 알지 못했네 요만을 속아서 내 참아나였네 주여 당신의 참빈 생명의 이 빛이 날 비춰 나의 전체 다 밝혀 주소서 주님에 대하여 난 너무 모르네 아는 건 교리뿐 참 계시 없었네 주여 당신의 참빈 생명의 이 빛이 날 비춰 나의 전체 다 밝혀 주소서 주 생명에 대해 내 인식 부족해 육체와 성령을 구분해 주여 당신의 참빈 생명의 이 빛이 날 비춰 나의 전체 다 밝혀 주소서 주 길에 대하여 난 너무 미하였네 주여 당신의 참빈 생명의 이 빛이 날 비춰 나의 전체 다 밝혀 주소서 주여 당신의 참빈 생명의 이 빛이 날 비춰 나의 전체 다 밝혀 주소서 주여 당신의 참빈 생명의 이 빛이 날 비춰 나의 전체 다 밝혀 주소서 주여 당신의 참빈 생명의 이 빛이 날 비춰 나의 전체 다 밝혀 주소서 주여 당신의 참빈 생명의 이 빛이 날 비춰 나의 전체 다 밝혀 주소서 주여 당신의 참빈 생명의 이 빛이 날 비춰 나의 전체 다 밝혀 주소서 주여 당신의 참빈 생명의 이 빛이 날 비춰 나의 전체 다 밝혀 주소서 주여 당신의 참빈 생명의 이 빛이 날 비춰 나의 전체 다 밝혀 주소서 주여 당신의 참빈 생명의 이 빛이 날 비춰 나의 전체 다 밝혀 주소서 주여 당신의 참빈 생명의 이 빛이 날 비춰 나의 전체 다 밝혀 주소서 주여 당신의 참빈 생명의 이 빛이 날 비춰 나의 전체 다 밝혀 주소서 주여 당신의 참빈 생명의 이 빛이 날 비춰 나의 전체 다 밝혀 주소서 내 삶의 중심생물 받아서 주님을 진정 사랑합니다 드릴 것 없으나 모든 사람을 주께 바치리 주원에 살면서 난 아무것도 아닐지라도 비워서 주님 자신 채우리 나에겐 필요한 건 주님 뿐 비할 데 없도다 강물이 흘러내린 바다 같은 주님 주신 축복 생명의 근원 흘러내린 내 삶의 중심생물 주님의 근원 흘러내린 내 삶의 중심생물 영원의 신으로 영원의 신으로 그 아들 예수 말씀을 알아서 나갔으니 오 하나님은 영원히 내게 참친 그네 나 실제 아래 영원으로 그대 빛을 경의해 주경 내 거로 내 안에 영 지으셨으니 내 맘을 노려버리고 영으로 돌이켜 그 영으로써 나의 영 거듭나게 하며 내 생각대로 기하여 구성되게 하네 내 안에 늘 깊게 하네 내 안에 늘 깊게 하네 내 안에 늘 깊게 하네 주님을 경의해 바르는 그 영 역사로 주님만 나타내 그림자 의지 안하고 이 실제 안에서 주 성기면서 경의해 찬양을 드리세 우리가 누린 주님은 고급은 주거쳐 그 달콤함과 귀함을 다 함께 감상해 다 용과 실제 의지에 함께 와 보이세 주님의 보좌 줄여서 정보를 드리세 주님의 보좌 오습서남 없으나 주날 대신에 피 흘려 새 생명 없게 하시니 주 예수께로 옵니다 난 개선될 수 없으나 주 보혈 내 죄 씻으니 주 비만 의지하면서 주 예수께로 옵니다 난 정함없고 변하며 늘 반신관이 했었네 깜짝이야 갈 뿐이니 주 예수께로 옵니다 난 민곤하고 눈물어 주 은혜 필요한 자니 내 악을 날때 눈 열려 주 예수께로 옵니다 내 원래 모습 그대로 날 받고 생명 주신 주 내 죄를 사셨으니 주 예수께로 옵니다 내footisk 너 노력하는 성도여 너 노력할 곳 없다 더 좋은 길 주님께 있다 왜 그리 애원하냐 주 말씀이면 만족해 오 주 말씀 뿐이다 넌 의심할 필요 없고 또 애원할 필요 없다 내 주님의 말씀만 믿고 내 주 안에 안식해 너 죽게 항복하여라 죽임을 당하여도 내 모든 문제 끝이다 믿기만 결정하라 주 말씀이면 만족해 오 주 말씀 뿐이다 너 의심할 필요 없고 또 애원할 필요 없다 내 주님의 말씀만 믿고 내 주 안에 안식해 왜 섰다 넘어지느냐 주 약속 의지하라 내 믿음에 닿을 던져라 내 믿음에 닿을 던져라 지금 결정하여라 주 말씀이면 만족해 주 말씀이면 만족해 오 주 말씀 뿐이다 너 의심할 필요 없다 너 의심할 필요 없고 또 애원할 필요 없다 내 주님의 말씀만 믿고 내 주 안에 안식해 또 다시 싸우지 말고 또 모든 것 죽게 맡겨 너 영원할 필요 없고 너 영원히 말씀 믿으라 너 영원히 말씀 믿으라 지금 결정하여라 주 말씀이면 만족해 오 주 말씀 뿐이다 너 의심할 필요 없고 너 의심할 필요 없고 또 애원할 필요 없다 내 주님의 말씀만 믿고 내 주 안에 안식해 너 영원히 말씀 믿으라 하늘에 속한 바슬림 하늘로 우리를 이끄시려 주 우릴 거듭나게 했네 왕국의 시가 되신 주님 생각을 영안에 뜨는 자 성장하리라 회개하며 너 귀신 주님을 다와서 먹으라 왕국을 위하여 죽게 서부르신다 모두 죽게 자신을 들여 왕국을 얻으라 어떤 실제인가 하도 한 영광인가 사밀 하나님 안에 살며 왕을 만나보라 왕국은 왕이신 주님과 그분의 왕대와 왕적인 왕국의 백성이 누리라 왕국은 단체적인 인격 전국의 시제는 안에서 다스리시는 생명주는 영이신 그리스도 천국과 이라 왕국을 위하여 죽게 서부르신다 모두 죽게 자신을 들여 왕국을 얻으라 어떤 실제인가 하도 한 영광인가 사밀 하나님 안에 살며 왕을 만나보라 왕국의 백성을 소중히 품으며 축복하시는 주 우리도 균형을 따라 사람들 품으며 돌보리 사랑과 겸손과 용서로 서로를 대하며 익은 곳이 걷기 위해 실수의 주님이 따르리 소망을 가지라 의해 이거는 저여 그날 출연대 왕국 안에 참여 깨드리라 기쁨 넘쳐나리 영광 이 넘쳐나리 충원 하신 주님이 우리의 참보상이라 참 크게 실제 안에 살기 위하여 주관적이 내 인내 주하 신은 그리스도 우리는 살아내야 한다 축하한 금주님 흥미란 중에 행하며 부활해 생명으로 사는 자 그의 길 가리라 소망을 가지라 의해 소망을 가지라 의해 그가는 저여 그날 출연대 왕국 안에 참여 깨드리라 기쁨 넘쳐나리 영광 이 넘쳐나리 충원 하신 주님이 우리의 참보상이라 교회를 건축하기 위해 자아를 항상 부인하고 싶다가 기쁨으로 지며 온 생명 기꺼이 이를 잃는 자 찾게 되리 어린 자 얻게 되리라 그날에 주께서 모든 걸 보상해 주시리 소망을 가지라 의해 그가는 저여 그날 출연대 왕국 안에 참여 깨드리라 기쁨 넘쳐나리 영광 이 넘쳐나리 충원 하신 주님이 우리의 참보상이라 하신 주님 하신 주님 하신 주님 하신 주님 하신 주님 하신 주님 화실에 둔한 자 지혜롭게 해 그 뿐만은 정금보다 사모할 것이며 우울과 송이꾼보다 더 달아 주의 교훈 정직해 맘 기쁘게 하고 주의 계명 순결에 눈을 밝게 하도다 그 뿐만은 정금보다 사모할 것이며 눈물과 송이꾼보다 더 달아 주교회하는 도는 정결하고 영원해 주의 규례 화실에 다의로우니 그 뿐만은 정금보다 사모할 것이며 눈물과 송이꾼보다 더 달아 내 반석이지요 내 구속자인 주 내 입에 말과 마음에 묵상 연락되기 원해 그 뿐만은 정금보다 사모할 것이며 그 뿐만은 정금보다 사모할 것이며 눈물과 송이꾼보다 더 달아 그 뿐만은 정금보다 사모할 것이며 그 뿐만은 정금보다 사모할 것이며 기를 예비하겠네 기도로서 주밀며 주의에 밀리리 좋든 목적 따라서 기도로서 수고해 축복 넘치기까지 주와 함께 연합해 자신 옹지버리고 기도로서 수고해 자기 뜻을 거절해 좋든 만의 관심에 기도로서 수고해 주가 시작하게 해 주의 모든 계획을 주가 집행하게 해 큰 바퀴 돌기까지 기도로서 수고해 교회에 따라가도록 주와 함께 기도해 주의 모든 것입니다 Christ is carried out in three stages for the fulfillment of God's eternal economy. In the first stage of incarnation, to bring God into man, to express God in humanity, and to accomplish His judicial redemption. In the second stage of inclusion, to be begotten as God's firstborn Son, to become the life-giving Spirit, and to regenerate the believers for His body. In the third stage of intensification, to intensify His organic salvation, to produce the overcomers, and to consummate the new Jerusalem. In the third stage of incarnation, to be begotten as God's firstborn Son, 이 길 빨리 달려갈 수 있다네. 주님만 주목해, 주목해. 기쁨으로 우린 목표받아본다. 그가 우릴 온전히 얻으리라. 주님만 주목해, 주목해. 그분을 앞서 달리시고 이기셨다. 하나님 오른편에 계신 주님 영광을 가져온다. 우리에게 모든 것 벗어나서 주만 보자. 예수만 주목하자. 계신 주님 영광을 가져온다. 예수와 주님 영광을 가져온다. 예수와 주님 영광을 가져온다. 오 놀라운 주의 구속 은혜의 주 예수 생각지도 못한 구속 날 위해 이뤘네 기밀하고도 거룩한 주인껏 피어넣어 능력의 놀라운 구속 다 찬양 못하리 주의 구속 놀라워 영광스런 새 창조 그 효는 영원하니 그 능력 찬양해 십자가에서 갈라져 물과 피 흘린 주 내 죄를 대속하시고 생명 분배했네 하나님 기쁨 되도록 피로 날 씻었네 난 생명 안에 거듭나 주와 연합됐네 주의 구속 놀라워 영광스런 새 창조 그 효는 영원하니 그 능력 찬양해 거룩한 미래린 주님 많은 일 맺었네 우린 당신 성품 없고 주의 몸 되었네 주께서 우리 생명과 내용이 되시니 우리 이름 주의 표현과 충만이 된다네 주의 구속 놀라워 영광스런 새 창조 그 효는 영원하니 그 능력 찬양해 우리는 주의 몸이요 주님의 거처님 주의 맘 만족해하며 주의 뜻 이루네 주님의 배필 되어서 주와 함께 살며 주님과 한몸 되어서 주소유 누리네 주의 구속 놀라워 영광스런 새 창조 그 효는 영원하니 그 능력 찬양해 우리 함께 떡대면서 주 기념할 때에 우리 함께 떡대면서 주 기념할 때에 우리의 마음과 영에 감사가 넘치네 주님의 구속 놀라워 영광스런 새 창조 주님의 몸과 거처와 대필 된 우리들 놀라운 주님의 구속 높이며 찬양해 주의 구속 놀라워 영광스런 새 창조 그 효는 영원하니 그 능력 찬양해 주와 함께 못받혀서 자세상 떠났나 주와 함께 못받혀서 자세상 떠났나 죽은 거친 주의 생명 이제 받을 수 있네 주와 함께 고난 받고 죽기까지 순종해 예수 그리스도 조차 십자가의 길 가리 십자가의 길 가리 내 주님 가신 길 주여 나로 십자가 주의 부활 알았으니 죽은 두렵지 않네 주의 뜻을 순종하며 고난 두려워하네 주가 나의 영안에서 구할 능력 되시니 십자가의 길 가리 십자가의 길 가리 내 주님 가신 길 주여 나로 십자가의 길 가리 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 십자가의 길 가리 내 주님 가신 길 주여 나로 십자가 주여 나로 십자가의 길 가리 주여 나로 십자가의 길 가리 성령은 전달된 하나님 그로서 하나님 내 아내와 나의 생명 내용 되고 생생한 나의 체험 됐네 그논인 하나님 아버지 효연인 하나님 아대 예수 내 안에 오신 성령이 그 모든 풍성 얻게 했네 가까이 못 가는 빛 가운데 고하는 하나님 아버지 아들로서 나타나고 영으로서 내 영에 왔네 아버지 하나님 아들 아네 사람들 가운데 오셨네 아들은 또 안녕 되어 사람 안으로 들어왔네 아들로 채현된 아버지 아들을 통해서 나타났네 아들은 실제인 성령 내 은혜 되어 누리게 해 하나님 아버지 사랑과 아들의 넘치는 은혜가 성령의 교통으로서 나에게 모두 전달돼 나에게 모두 전달돼 사과 왕호는 어비를 금을 우비고 우편에서 내왕의 귀비 중에는 열왕의 딸들 있네 영광스러운 교회가 왕후여 배필이 돼 모든 성도여 이 모두 우리의 영화로다 주 함께 앞날에 그 영광을 노리리니 내 기쁨 끝없네 딸이여 듣고 생각해 귀 기울이지요다 내 백성 내 아비집을 잊어버리지요다 왕께서 너의 미모를 흠모하실 지로다 저는 늘 주가 되시니 너는 경매할지라 주 함께 내 앞날에 그 영광을 노리리니 내 기쁨 끝없네 왕녀의 화려한 이복 금으로 짜여졌네 왕국의 내실에 왕국의 내실에 있어 왕국의 내실에 있어 모든 영원 우리니 하나님 영광스러운 하나님 영광스러운 온성의 모든 것을 그에게 펴 주시니 큰일에 하나님 영광스러운 하나님 만났다 나 주 함께 주 함께 맘날의 그 영광을 노리리니 내 기쁨은 끝없네 순온 옷을 입고서 왕께로 인도받네 새맞고 위복은 그의 위로운 행실일세 성령의 봉사와 집권 주 안에 이뤄질대 이 영광스러운 옷 입고 왕께 칭찬하드리 주 안에 이뤄질대 우리의 왕 얼굴 뵐 때 그 기쁨 영영 못해 술에 눕혀 찬미한 새 영원히 즐겁게 함께 왕께 경배에 왕호를 사랑하세 주 안에 이뤄질대 주 안에 이뤄질대 주 안에 이뤄질대 그 영광을 노리리니 내 기쁨은 끝없네 주 안에 이뤄질대 주 안에 이뤄질대 사랑통이 단체적인 표현하길 나도 그 계획에 부르심을 받아 주를 분배하기 위해 주 여운 행실인 주 안에 이뤄질대 주 안에 이르케 경륜의 정치기 만드소서 나의 분량만큼 신실이 수행해 다른 이에게 생명을 분배하리 주여 온전히 온신합니다 경륜안의 정상적인 믿는 이로 정치기 직발 신실이 수행하여 단일하게 몸과 함께 살도록 모든 내적인 부분을 강화하사 주여 내 안에 거처를 정하소서 내가 체험한 무한한 그리스도 다른 이에게 담대의 전파리 주여 온전히 온신합니다 경륜안의 정상적인 믿는 이로 정치기 직발 신실이 수행하여 단일하게 몸과 함께 살도록 영을 사용해 주님과 교통하리 증명할 수 없는 풍성 누리리라 다만 자신의 유익과 만족 아닌 몸을 공급하고 건축하기 위해 주여 온전히 온신합니다 경륜안의 정상적인 믿는 이로 정치기 직발 신실이 수행하여 단일하게 몸과 함께 살도록 정치기 직발 신실이 수행하여 한글자막 by 한효정 아리처 아들의 이름 의지하여서 하나오네 그 아들 닮아 모든 아들들 영원토록 주 기쁨 되겠네 당신 기쁨인 그분 안으로 접붙여줘 유일한 사랑 대상 안으로 나 동참해 우리도 당신 무한한 사랑 누리면서 그 영광 보겠네 아들과 함께 마음 아파여 찬양하네 아들들 모두 기뻐 외치며 노래하네 아버지 사랑 경륜 안에서 당신만이 가장 높은 근원 아들바로 아들과 함께 마음 아파여 아들 아멘 아멘 we work together with God by a life we work together with God by a life all sufficient all mature enabled to work any kind any kind opportunity for the caring out of the ministry all fitting life we work together with God by a life we work together with God by a life all sufficient all mature all sufficient all fitting life all sufficient all fitting 하나님 하나님께서 아브라함에게 사랑하는 외아들을 요구하실 때 붙잡지 않고 죽게 하나님을 믿고 이삭 드렸네 하나님께서 우리 들에게 주신 것을 돌려달라 요구하실 때 붙잡지 않고 죽게 그들의 믿음의 사람이 어디에 있나 느려진 이 산은 부활 안에서 되돌아와 셀 수 없이 많은 별들과 그만들과 그많은 모래가 되었네 우리의 생활에 모든 것 죽음에 넘길 때 비밀한 비밀한 부활의 하나님을 체험할 수 있다네 그의 귀복 안에서 우리 모리아의 여정에 있네 주님이 주님이 은혜로 주신 이삭을 바치는 여정 우리가 얻은 귀한 체험들 은사와 조성과 사역도 하나님 만족 위하여 향기로 번제를 드리네 하나님 면전에서 다만 원하는 것을 사랑하는 사랑하는 주님 자신 다른 것 원하지 없네 모리아의 체험을 우리 시원으로 이끄네 심부로 단잔 제며 길랑인 주 다시 오시리 오시리 길랑인 주 다시 오시리 오랫동안 오랫동안 해가 온다 퍼져 오랫동안 더럽게 갈량 없던 우리들 아무 공허 없이 구원함을 얻어 하나님의 전혀 지급되었네 주의 그 사랑 발량 없도다 간송할 태어나 예수의 공부 주의 그 사랑 발량 없도다 간송할 태어나 예수의 공부 주의 주의 보혈로서 정결하게 씻어 죄악에서 떠난 몸이 되었고 피상 이상 그 친구들 방구덕 소지니 하나님의 비치어 영원없도다 주의 귀사랑 활량없도다 찬송할지요 나의 수의 공부 주의 귀사랑 활량없도다 찬송할지요 나의 수의 공부 주의 깊은 잠갔던 세상의 꿈을 벗어낼지요 나의 친구여 은혜 받은 날과 후원하던 네가 지금 온 세상에 선부되었네 주의 귀사랑 활량없도다 찬송할지요 나의 수의 공부 주의 귀사랑 활량없도다 찬송할지요 나의 수의 공부 주의 귀사랑 활량없도다 찬송할지요 나의 수의 공부 주의 귀사랑 활량없는다 찬송할지요 나의 수의 공부 주는 율법은 나는 하나님의 간증 율법은 주의 축소요 주는 율법실제 율법은 하나님 묘사 하나님 설명뿔 주는 하나님 구하는 하나님의 실제 율법 가진 허락되는 주님의 예편아 하나님의 모든 것이 다 주 안에 있네 나무로 된 어렵게 예금이 덮인 것은 인성과 신성 연합된 주름 마음일세 잠든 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 당신 안에 하나님 거하니 육신 되신 당신 안에 은혜 진리 넘쳐 하나님 자한 말씀인 주 하나님 영광히 하나님 하나님의 산 그림돼 사랑과 빛되네 주는 하나님 천성적 하나님 표현해 주 안에 하나님 거대 모든 것 가지고 사탄이 깨뜨리려고 사지에 두어도 당신은 부활 안에서 더 큰 성전 짓네 바륵한 성은 주신 분 주춘만 뜻하니 바륵한 성은 주신 분 주춘만 뜻하니 하나님은 그 성의 빛 주님은 금이니 온 성에 그 빛 비칠 때 하나님의 영광 장막과 언역의 율법 성전 거룩한 성 모두가 귀한 주님의 그 풍성 말하네 중심도 주변 주님 모두가 주님 하나님 사랑인 주님 맘 다해 사랑해 예수 결박 부셨도다 예수 결박 부셨도다 모든 결박 부셨도다 예수 결박 부셨도다 나는 자유의 고리노표 할렐루야 고리노표 할렐루야 우리 높여 할렐루야 나는 자유의 모든 영광 하나님께 모든 영광 하나님께 모든 영광 하나님께 나는 자유의 찬양하리 영원토록 찬양하리 영원토록 찬양하리 영원토록 찬양하리 영원토록 찬양하리 영원토록 찬양하리 영원토록 나는 자유의 Jesus, the all-inclusive Lamb Is everything to me A Christ of brooks, of depths and streams And fountains bubbling free Springing from valleys and from hills Flowing till every party fills He waters us, how glorious By His light Jesus is now the land of wheat Incarnate, crucified By resurrection life is He My barley signified He is a land of figs and mines Blood of the grape, the cheering wine With such supplies, He satisfies Christ our land Oh, what a rich abundant Christ Our palm of granite true The olive tree, whose oil is now Anointing us anew Rich milk and honey He doth bring Sweet satisfying, nourishing Our Christ is such, He is so much What a Christ In our good land we eat the bread There is no scarcity We never lack one thing in heaven So rich, so full, is He He is our land in last events He is complete in every sense How He expands, land of all lands In our hearts Christ is a land of iron stones Whence comes authority We must dig out His solid Christ To find His enemy Then we must through the suffering's paths To be refined as furnished paths With higher mind as grass reflored Our heart is our need Lord, how we passed before this land The all-inclusive Christ We've eaten Him, we're filled with Him Oh, how He has surprised Teach us to live constantly Upon this vast reality This is our joy, this are in glory Christ our land Christ our land Christ our land 기쁨의 강 내 맘속에 흘러오네 생명의 강 기쁨의 강 잔잔하게 흘러오네 하늘 노래 부를 때에 그 노래를 부를 때에 내 위에 먹구름 내 맘속에 근심 모두 사라져 하늘 노래 부를 때에 그 노래를 부를 때에 내 위에 먹구름 내 맘속에 근심 모두 사라져 한글자막 by 한효주 내 맘속에 있는 참된 이 평화는 누구도 아사갈 수 없네 주님은 내 맘에 구주되셨네 오주 없인 살 수 없네 오주 없인 살 수 없네 오직 주께만 구원 있네 주님 없는 세상 평화 없네 오주 없인 살 수 없네 평화 없는 세상 고통과 싸움 뿐 사람들은 무서웠더네 평화의 주님이 다시 올 때까지 죄와 전쟁은 끝이 없네 오주 없인 살 수 없네 오직 주께만 구원 있네 주님 없는 세상 평화 없네 오주 없인 살 수 없네 왕국 찾는 이만에 나 십자가 피해 상원하는 이만에 나 세상 못 버려 주 십자가 좁은 길은 거절하면서 많은 이들 주의 축복 기대한다 주님 없는 사랑 주의 영광 사도 하나 수요 원 찬네 광모를 쓴 원어지만 손실 원찮아 주로 있는 모든 것을 배로 여기고 해설물로 여기는 자 어디에 있나 주 달콤함 원하지만 근식 싫어해 주의 보좌 좋아하나 고난 원산아 주와 함께 노래하기 좋아하지마 깨어 수고하는 자들 심히 적다네 고귀함은 사모하나 비천함 겁네 주가 범사에 비하면 감사드리나 주가 조금 요구할 때 즉시 원망해 주가 조금 요구하면 고돈 망하네 성실히 주 섬기는 자에 든 고기들 묻지 않고 주위하여 생명 버리네 주여 나로 살든 죽든 모두 다 잊고 끝날까지 충성하기 하시옵소서 교수담소 전omi 하나님의 유리죄인 그리스도의 몸의 진체들 몸의 진체들 이기는 이들 고용사들 되기를 열망해야 한다 이들은 연합된 변을 따라 해감으로써 그리스도다 하나님을 억대할 것이며 주와 함께 돌아와 저 그리스도를 아마게또 전쟁에서 처리하고 전명한국에서 그리스도의 공동원들 되기 한글자막 by 한효정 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 We are not our own, Lord, all we have we give to you, Lord Jesus. Lord Jesus, Lord Jesus, we love you. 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 구축하며 사랑하네. 사랑하네 함께 건축하세. 그리스도 분배하고 주님 안에서 함께 조화돼. 한마음과 한뜻으로 위로임을 다하여 주몸 건축해 복음 진리 전파하고 목양통에 부흥 가져오세 주 훈련의 손길 위에 내 일생 다시 드리리 질그릇이 누린 영광스런 귀한 그릇되리 주의 복의 유일함이 내 생활과 일의 표현 몸 건축해 신부에 비해 주의 마음만 좋게 하리 시온의 대로를 향해 물러섬없이 전진하여라 주의 권익 관심하며 이상 따라 대까지 불하리 그의 이기는 이 되어 주 다시 오심 재촉하리 대적 패배시켜 우린 그분과 함께 왕노릇하리 주 훈련의 손길 위에 내 일생 다시 드리리 질그릇인 우린 영광스런 귀한 그릇되리 주의 복의 유일함이 내 생활과 일의 표현 몸 건축해 신부에 비해 주의 마음만 좋게 하리 도시가 유일함이 예수 되자니 영원한 생명 아들이 되자니 생리의 생명 그리스도가 나타내셨네 사망의 길 불어리 생명은 사망통이 더 벗진되었네 사망은 단한 기회를 주여 이 생명끝성 나타나게 사망의 길 불어리 생명에 사망과 매장 풍이 번식해 불안통하여 자라닌 생명 풍성한 열매 더욱 얻었네 사망의 길 불어리 생명에 부진 강의와 강의 돌파해 비건과 힘든 걸치의 기도 사망 삼키고 증명의 방에 사망의 길 불어리 생명에 신성이 모든 증명 났다니 하나님의 왕 성결산출이 하나님 영원한 영상 나타나니 사망에도 그 능력 바라니 웅월한 생명 꽃 기원하니 이 생명은 못 사심주일세 지엄통하여 그리스도 그리니 이 세상의 친구들 나를 버려도 나를 사랑하느니 예수뿐이세 예수 내 친구 날 버리자이네 온천지는 편해도 날 버리지 않네 검은 구름 덮이고 광풍이라도 예수 나의 힘드니 겁낼 것 없네 예수 내 친구 날 버리자이네 온천지는 편해도 날 버리지 않네 괴로운 일 당해도 낚시 말아라 영원한 그 사랑이 주 안에 있네 예수 내 친구 날 버리자이네 온천지는 편해도 날 버리지 않네 예수 내 친구 예수 내 친구 예수 내 친구 예수 내 지엘 예수 내 친구 한글자막 by 한효정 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 조금만 더 기다려라 기도에 응답 없다고 그렇게 날씨 말아라 만사의 때가 있나니 조금만 더 기다려라 진실한 약속 붙잡고 조금만 더 기다려라 조금만 더 기다려라 세상의 물결 흉붙고 최악의 파도 잃어도 주님을 안망하면서 조금만 더 기다려라 진실한 약속 붙잡고 조금만 더 기다려라 조금만 더 기다려라 흑암의 관세 팽창고 악마의 시험 많으나 하나님을 내 힘입어 조금만 더 기다려라 진실한 약속 붙잡고 조금만 더 기다려라 조금만 더 기다려라 진심이 피곤하여도 심폐를 거듭하여도 성령의 권능 받아서 조금만 더 기다려라 진실한 약속 붙잡고 조금만 더 기다려라 조금만 더 기다려라 우린 사랑하네 영광스러운 이름 예수 모든 이름 위에 끊어난 이름 귀한 이름 숨 쉴 때 어둠과 사망 사라져 다만 둘러 그의 힘껏 누리네 우리 모든 입으로 그를 주라 신해 하나님 아버지 앞에 영광을 돌리네 사랑하는 주 예수 그의 이름 누리면 매일 우위에 큰 즐거움을 새 장세전에 택행했으니 우리를 버리지 않네 영원히 확실한 구원 그 보증 영역 변고해 영원한 생명 주노라 멸망하지 않으리라 누구도 그들 내게 내게서 빼어 사들 수 없으리 하나님 아들 그들에게 주께서 경고하셨네 주께서 경고하셨네 주 올 때 준비 안 되니 보사 계란다 아님 형 볼 받아 어떻게 경주하였나 무엇으로 건축했나 그에 따라 보상이 내 그녀의 문제 아닐세 모세와 같이 주위에 주원국위에 전진해 주의 백성과 고난을 받으며 보상 바라봐 이 집 그 재물 버리고 주위에 비난 받으며 믿음으로 이 길 가서 다음 시대의 징계에 피해 왕국시대의 혼어때 지금은 혼생명이로 지금 혼생명이르면 그날 왕국서 얻으리 주께서 우리 혼안에 일하여 우리 혼어때 대가 드리길 배우자 이는 우리 목표일세 이는 우리의 삶을 받으며 let him in he is knocking at your heart let him in no let him in let him in to your heart 한글자막 by 한효정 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 나의 눈을 돌이켜 주 영광의 얼굴 보리 주의 영광 빛 가운데에서 땅의 것들은 희미해져 죽음통의 생명어들이 앞서 간주 따라가며 죄권세다 지나갔으니 나 넉넉히 이기도다 나의 눈을 돌이켜 주 영광의 얼굴 보리 주의 영광 빛 가운데에서 땅의 것들은 희미해져 주 약속 다 이뤄지리니 주의지에 영광이 주의지에 영통하리 낙식 말고 견고하여라 큰 구원을 체험하라 나의 눈을 돌이켜 나의 눈을 돌이켜 주 영광의 얼굴 보리 주 영광의 얼굴 보리 주의 영광 빛 가운데에서 땅의 것들은 희미해져 땅의 것들은 희미해져 찅의 것들은 희미해져 주 예수님 포도나무 나는 그의 과잰데 나는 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 오이하여 열매 맺지 못하나 나는 많은 열매 맺어 주의 생명 나타내 기도행 다 받고 주께 영광 돌리기 원해 나는 항상 주님 안에 거하지 못하였네 거하려고 구할수록 밖에 있는 것 같아 기도하고 뜻의 문화 주 안에 주 안에 있지 않고 주와 멀리 떨어진 듯 생명 열매 없다네 주님 포도나무 주님 포도나무 실력 나니 가진 것을 믿을 때에 성령께서 이 사실 이루셨네 이미 주 안에 이미 주 안에 있으니 다시 구하지 않네 나는 주 안에 나는 주와 연합되어 온전하게 하나 돼 내가 가서 구하지 않네 내가 가서 구하지 않네 이미 주 안에 있네 이미 주 안에 있네 주 안에서 구하는 것 하나님이 이뤄네 기도 노력 기도 노력 필요 없이 하나님이 주셨네 어리석은 노력 끊고 주를 찬양하여라 거짓없니 거짓없니 말씀만은 다만 믿고 누리라 주 안에서 간식할 때 주 내 모든 것 되네 주 내 생명 능력이니 내 모든 것 끝났네 사랑하는 귀한 주님 사랑하는 귀한 주님 나의 것은 어때니 주님만이 주님만이 아름답고 달콤하고 온유하네 비교할 필요 없는 주님 누가 주와 비하리 사랑하는 귀한 주님 그 부르신 들리네 주의 은정 사랑하는 귀한 주님 나의 모든 환악감 주 바람에 내려두고 찬양하여라 사랑하는 귀한 주님 나의 모든 환악감 주 바람에 내려두고 찬양하여 속하며 집에 가리 이 품으로 주 너의 제 빛깔이 굴곡하리 사랑하는 귀한 주님 주의 길을 택한 나 간혹 눈물 흘리지만 결코 이긴 한번뿐이 나는 주만 기쁘게 사랑 너우 거드리 사랑하는 귀한 주님 승천하신 후부터 내 얼굴에 웃음 없고 내 하늘을 밟지 못해 오직 주의 오신만이 사모하며 기다려 사랑하는 귀한 주님 당신만이 내 사랑 주어들게 모두 얻어 나의 많은 만족해 주님 외에 아무것도 더구하지 않겠네 사랑하는 귀한 주께 나의 것 다 드리네 주님만이 아름답고 달콤하고 온유하네 비교할 리 없는 주님 누가 주와 비하리 난 어떤 길을 가든 줄을 따르니 평탄하든 험난하든 협착하든 우주나와 함께하니 주를 따르리 주저하지 않고 왕국에까지 주오를 따르리 주 예수 따르리 외롭든 즐겁든 주를 따르리 주를 따르리 주 예수 따르리 어디로 날 인도하든 따르리 난 밝고 즐거워도 주를 따르고 사망의 골짜기서도 주 따르리 구주나를 돌보시니 구주나를 돌보시니 주를 따르리 마지막 한 걸음까지 따르리 주오를 따르리 주 예수 따르리 외롭든 즐겁든 주를 따르리 주오를 따르리 주 예수 따르리 어디로 날 인도하든 따르리 난 어느 때나 항상 주를 따르리 밝을 때나 어둠 구름이 있을 때나 구주나를 안배하니 주를 따르리 모든 염려 벗고 날이 밝도록 주오를 따르리 주 예수 따르리 외롭든 즐겁든 주를 따르리 주오를 따르리 주 예수 따르리 어디로 날 인도하든 따르리 노화 주여 내 손을 잡아 주옵소서 주 없이 나는 못 나갑니다 사랑해 주님 나를 대충하면 두려운 나를 범슴 못하리 주여 내 손을 잡아 주옵소서 내 발이 실조하지 않도록 나 혹시 흘러 내려가지 않고 주님을 잃어버리지 않게 주여 내 손을 잡아 주옵소서 주 얼굴 없이 아필 모르니 주님의 영광 이제 들어볼 때 나 기쁘지 없이 소리 바라네 주여 내 손을 잡아 주옵소서 날 위해 주가 가심이 이를 하늘에 속한 빛을 내게 비춰 바로 이 길을 가게 하소서 주여 내 손을 잡아 주옵소서 주여 내 손을 잡아 주옵소서 주여 내 손을 ihm His own authority Within His kingdom ever And to eternity Upon the throne, the center Of government divine God reigns and with His purpose Brings everything in line God's handship and His lordship He only can maintain As King within His kingdom For everything to reign By reigning in His kingdom God worketh all His will And under His dominion His purpose doth fulfill Tis only in God's kingdom His blessing we may know Tis from His throne almighty The stream of life doth flow Submitted to God's ruling All virtue thus will win Rebellion to His headship Is but the root of sin The evil aim of Satan God's throne to overthrow Our aim and goal is ever His rule to fully know Within God's sovereign kingdom His Christ is magnified When Christ in life is reigning The Father is glorified When God is in dominion All things are truly blessed When Christ for God is reigning God's glory is expressed In fullness of the seasons God's Christ will head up all Then all will own His reigning And worship great and small Such great in life and glory The church here now foretastes And to His rules submitting Unto His kingdom face Thouящai For His will It Can 1971 is 주의 발 아래 무릎 꿇고 주의 음성 들었던 마리아처럼 나의 분주함 내려놓고 죽게 더욱 가까이 내가 나를 사랑하느냐 나의 마음 향하여 물으시네 내가 나를 사랑한다면 나의 양을 먹이어라 주의 이름 영광 돌리고 죽게 사랑 돌려드리세 주의 이름 영광 돌리고 죽게 사랑 돌려드리세 가장 사랑하는 아들을 주님에게 바쳤던 나물함처럼 나의 것은 모두 주의 것 죽게 경배 드리세 영광 중에 계신 아버지 변함없는 그 사랑 영원하리 살아 죽으라 우리 왕께 영광 돌려드리세 나의 은폴 나의 은폴 나의 은폴 내가 너희에게 전한 것은 죽게 받은 것이니 오 주 예수께서 잡히시던 밤에 떡은 가지사 죽사 가시고 이는 너희를 위하는 나의 몸이니 이를 행해 나를 기념하라 직후에 또한 이와 같이 이 잔은 내 피로 태운 새 온약이니 마실 때마다 나를 기념하라 나를 기념하라 나이고 있다고 먹으며 이 잔을 마실 때마다 주 예수님은 오실 때까지 전하는 것이니 주 오실 때까지 이 잔은 너희를 위하니 나의 몸이니 이를 행해 나를 기념하라 내 안에 주 계시하길 내 안에 주 계시하길 하나님 기뻐하니 밖에 좋은 교 받지 말고 맘에 주거하게 해 하나님의 원하심은 밖의 성취하니요 내 안에 주 역사하여 주가 확장됨일세 내 안에 주 사시기를 하나님 기뻐하니 하나님 기뻐하니 일과 실행 주의 말고 다만 주를 누리세 하나님의 원하심은 밖의 성취하니요 내 안에 주 역사하여 내 안에 주 역사하여 주가 확장됨일세 주의 현상 이루기를 하나님 기뻐하니 밖에 의식 쫓지 말고 주만 증가하게 해 하나님의 원하심은 밖의 성취하니요 내 안에 주 역사하여 주가 확장됨일세 내게 거쳐 정하기를 하나님 기뻐하니 밖에 봉사 열심 떠나 주날 정유하게 해 하나님의 원하심은 하나님의 원하심은 밖의 성취하니요 내 안에 주 역사하여 주가 확장됨일세 주만 소망 삼는 것을 하나님 기뻐하니 밖에 영광 붙지 않네 주가 곧 영광일세 하나님의 원하심은 하나님의 원하심은 밖의 성취하니요 내 안에 주 역사하여 주가 확장됨일세 주가 나의 마녀되길 하나님 기뻐하니 밖에 겉을 붙지 않고 주를 비결 삼으리 하나님의 원하심은 하나님의 원하심은 밖의 성취하니요 내 안에 주 역사하여 주가 확장됨일세 내 모든 것 되신 예수 내 하나님의 원하심은 제주 기묘한 구주네 기쁨 되니 그가 날 인도해 보호하사 그 모든 환경 봉과 깨해 구주 예수 날 위하네 언제 어디서나 날 위하네 건강할 때에나 아플 때나 빈곤할 때에나 부할 때나 햇빛이 비추든 비 내리든 그는 내 평가 날 위하네 구주 예수 날 위하네 언제 어디서나 날 위하네 그는 내 반석과 요새 방패 내 생명 나의 빛 나의 망대 보호자 피난처 내 구속주 예수는 나를 위하시네 구주 예수 날 위하네 언제 어디서나 날 위하네 그는 내 선지자 제사장과 내 생명샘이요 생명에 떠 빛나는 희해의 구원의 뿐 예수는 나를 위하시네 구주 예수 날 위하네 언제 어디서나 날 위하네 즐거울 때에나 슬플 때나 승리할 때에나 패할 때나 보아인 주 나를 동정하네 사나 죽으나 주 날 위하여 구주 예수 날 위하네 언제 어디서나 날 위하네 하나님의 의도는 건축된 백성 한 백성 얻으시는 것 그리스도를 자신의 삶의 의미와 목표로 취하고 계속 나가며 하나님을 위해 싸우는 군대로 편성된 백성 한 백성 얻으시는 것 새 예루살렘으로 완결될 그분의 왕국 그분의 집으로 건축된 한 백성 얻으시는 것 생명성장 성수기 회복 안에는 긴급이 필요하다네 하나님의 증거 보호하고 그분의 움직임 위하여 싸우는 군대로 군대로 편성되려면 생명의 성장과 성수기 회복이 필요하다네 이 땅에 하나님의 군대로 편성되기 위해 생명의 성장과 성수기 긴급이 필요하다네 그리스도 그리스도 높댐으로 십자가에 들려올려 지식으로 사탄의 증가였던 우리가 그리스도 증가가 되었네 반때 사탄의 증가였던 우리는 이제 거듭나 주님의 증가 복두군의 신부됐네 사탄의 증가였던 우리가 십자가 통하여 그리스도의 증가였던 내 그분의 신부되었네 하나님의 권위와 사탄의 반영 우주의 거다 하나님과 사탄의 충돌은 권위와 반영과 관련돼 우린 하나님의 권위를 주장하므로 사탄과 싸워야 하네 사탄과 싸워야 하네 빙다해 하나님의 권위에 복통해야 해 우린 하나님의 권위를 더 바쳐야 한다네 어두운 곳 어두운 곳을 비추는 등불 주의하는 것처럼 살아있는 별들은 성경에 깨어낼 말씀을 주의해 새 별들은 성경에 깨어낼 말씀을 주의해 이곳 변절에 어두운 어두운 빛 주셔야 해 회복하네 우리는 전쟁터에서 영적인 전쟁에 참여해 이스라엘 자손 하나님의 권위를 더 바쳐야 한다네 이스라엘 자손 하나님 위해 군대로 편성된 것처럼 지양 믿는 이들 하나님의 권위를 더 바쳐야 한다네 지양 믿는 이들 하나님의 권위를 더 바쳐야 한다네 하나님의 권위를 더 바쳐야 한다네 그리스도의 유기적인 몸으로 번축되네 이스라엘 자손이 군대로 편성된 것처럼 오늘 우리는 유기적인 몸으로 번축된다에 한글자막 by 한효정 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 주여 내 자신을 열어드립니다 그 사랑 손길에 편안히 쉽니다 당신의 사랑이 나를 만졌으니 지금도 처음 사랑으로 그 사랑합니다 난 의심했지만 그 사랑 끝없네 난 거절했지만 기다리셨네 난 냉랭했지만 당신은 불타니 지금도 처음 사랑으로 당신을 사랑합니다 아멘 할렐루야 하나님을 찬양하세 성소와 궁창에서 찬양하세 그 예능한 행동에 찬양하세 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 아무도 이 거룩한 계획 바꿀 수 없다네 신성한 로맨스 육신 되주니 시골소년 찾아와 후회하셨다네 신성한 로맨스 영원한 아평 아무것도 이 사랑 막을 수 없다네 당신 안을 감친 비밀 사람과 하나 될 갈만 사탄의 거짓과 길야 동일죄가 왔지만 우리를 온전히 얻는 창세전부터 품은 사랑 아무도 이 거룩한 사랑 깨뜨릴 수 없네 신성한 로맨스 육신 되주니 시골소년 찾아와 후회하셨다네 신성한 로맨스 영원한 아평 gew cave 아멘 아평 아평 아멘 아멘 마당의 왕이신 당신 날 위해 죽고 구속해 부활 안에서 우리를 왕이 되게 하셨네 죽음을 거쳐 일어나 내 안에 들어오셨네 찬생감과 찬군성에서 우리를 가득하셨네 당신의 사랑 날 이끄시네 예수의 이름 안에 난 내복되었네 당신의 사랑 날 이끄시네 은혜로운 입맞춤 날 사오사 아멘 진밀하고 요양호가 개인적이며 애정어리 돌봄과 양육 안에서 나를 보라가소서 내 운마음 얻으시고 내 손붕을 변화시켜 하나님의 경륜이 신부 되게 하소서 당신의 사랑 날 이끄시네 예수의 이름 안에 난 내복되었네 당신의 사랑 날 이끄시네 당신의 사랑 날 이끄시네 당신의 사랑 날 이끄시네 다음 영상에서 만나요. 다음 영상에서 만나요. 찬양해 주님을 주의 외복 안에서 끝날까지 교회의 거리 새 창조 안에 우리 찬양해 상도들과 한세 사람을 건축해 하나로 사모하니 주 다시 오시는 날까지 서서 나를 간증하리라 다음 영상에서 만나요. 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 주님의 생명 다음 영상에서 만나요. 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 사랑해. 사랑하는 주는 나의 기쁜데 우리 또한 그의 눈에 심히 아름다운 자 바로 병덕 끊은 중마 달팔하고 강하듯 나는 옛사람의 혈기 강한 그런 자였네 사랑하고 사랑하는 주는 나의 기쁜데 우리 또한 그의 눈에 심히 아름다운 자 오직 주님만을 비둘 이 눈처럼 볼 때에 낡은 관념 변화되고 주의 생명 살았네 사랑하고 사랑하는 주는 나의 기쁜데 우리 또한 그의 눈에 심히 아름다운 자 이제 나는 가시밭에 피어난 백화파라 강한 자아 꺾여졌네 오직 주님만 믿네 사랑하고 사랑하는 주는 나의 기쁜데 우리 또한 그의 눈에 심히 아름다운 자 주여 우린 비밀한 내 숨겨진 비둘기 그곳에서 우리 음성 그곳에서 우리 음성 듣고 얼굴 보소서 사랑하고 사랑하는 주는 나의 기쁜데 우리 또한 그의 눈에 심히 아름다운 자 주의 죽음 부활하네 우리 의지 꺾여져 우린 광야에서 우린 광야에서 나온 연기 기둥 된다네 사랑하고 사랑하는 주는 나의 기쁜데 우리 또한 그의 눈에 심히 아름다운 자 우리 안에 계신 주님 우리 인격될 때에 우린 주가 바라시던 그의 안식처베래 사랑하고 사랑하는 주는 나의 기쁜데 우리 또한 그의 눈에 심히 아름다운 자 나의 기쁜데 한 종이 되어서 섬기리 내가 사랑하는 주와 교회를 주님이 먼저 그 길을 가셨네 세자들의 발을 씻겨주셨네 칭찬과 지위도 다 헛되네 은혜에 나는 종으로 나를 섬기신 그 발자취 따르리 언젠가 주님을 배울 그때에 내게 남아있는 건 무엇일까 돈일까 자아와 육재뿐일까 결코 그런 모습 잊지 않기를 내 안에 그리스도 그리스도 충만하고 열매 가득해 주님 만날 때 기쁨 가득하리라 주님이 먼저 우릴 사랑했네 죽기까지 모든 걸 다 주셨네 내 일생 모든 걸 들여 섬기리 내가 사랑하는 주와 교회를 내게 보이신 그 이상을 따라 나는 뒤돌아보지 않고서 생명 다 해가리라 왕이 왕을 섬기는 이 기회를 붙잡으리 나를 먼저 사랑하신 그 사랑에 감사해 그날 주님 배울 때 그날 주님 배울 때 보좌 빛 전 열매로 영원토록 주와 함께 기쁨을 누리리라 우리 사랑하는 주 예수님 다시 오는 그 순간 우리 그의 영광 빛보리 신랑 되신 주 예수님 그의 신부 맞을 때 오 이 어떠한 만남인가 오 놀라운 만남이여 사랑하는 신랑과 그날 만나보리라 오 어떠한 만남인가 우둘 깨어 우둘 깨어 그 순간 기다리세 그의 다시 오심 사모하는 모든 자에게 그가 일어나라 외치시리라 주의 일으키심 받고 구름 속에 울려져 공중에서 공중에서 주와 잔치하겠네 오 놀라운 만남이여 그날 만남이여 사랑하는 신랑과 그날 만나보리라 오 어떠한 만남이여 모두 깨어 그 순간 기다리세 오늘 같이 모든 교회들이 매일매일 모이네 그리스도 기다리면서 주의 일어나라 주님 다시 올 때 반드시 이곳에 오시리 별들 반짝이는 집회에 오리 오 놀라운 만남이여 사랑하는 신랑과 그날 만나보리라 오 어떠한 만남인가 모두 깨어 그 순간 기다리세 우리 여기서도 함께 모여 주 누리지만 주의 얼굴 베피 사모합니다 주와 하나 되어 영원토록 함께 살기를 주여 사모하고 기다립니다 오 놀라운 만남이여 사랑하는 신랑과 그날 만나보리라 오 어떠한 만남이여 모두 깨어 그 순간 기다리세 흠의 사랑하는 신랑 한 곡 흠의 사랑하는 신랑 Mary poured out her love of free To many such love was a waste Throughout all of the centuries Such love hurts your sweetness to taste Precious lives and heart treasures too Positions and golden futures Have been wasted on you, Lord Your sweetness, a fragrance, a sure She took opportunity To love you, Lord, with her best Like her, Lord, I too would pour My love and all that I have As I love you, I set my need My spirit, my soul and body With my heart, my mind and my strength Absolutely on Thee Lord, I let my entire beat Be occupied by Thee As I enter in Your heart My sense of fellowship sweet Occupied and lost in You My Lord, You're my everything Fellowship so intimate In spirit, Lord, I enjoy Thee Lord, there's none in heaven or on earth That I desire but Thee Though my heart and flesh filleth, Lord However, my portion will be All is vanity, all is dumb I count all other things lost Everything else drains my love But You have captured my heart Lord, I've seen Thy preciousness Thy worth, Thy reality Now, my Lord, I must confess My heart is only for Thee Now, my Lord, I must confess My heart is only for Thee Now, my Lord, I must confess Sometimes it seems that I have no room in my heart for You But that You touch me and soften me to turn to You Recover my heart, rekindle my love for You Fill me with love eternally ever new Make me holy, Thou Lord, I long to empty myself of all but You Give You my best love for You Give You my best love, preeminence in all I do Give You my best love, preeminence in all I do Recover my heart, rekindle my love for You Fill me with love eternally ever new Make me holy, Thou I want to love You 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 FILL ME WITH LOVE ETERNALLY EVER NEW MAKE ME HOLY THOUGH I'M 우리 안에 주 찬양해 우리의 구원의 주 주유라든 생명으로 우리를 구원하셔 그 신성아 생명 능력 사람을 변태하시네 우리를 변태하네 생명 주는 능력으로 우리를 철저히 구원해 그분 다시 넘겨 부어 내 시간 구원하셔 잃어버린 사람만을 들어와 구원하시네 영광으로 구원해 주님 주성 인지사장 생명을 주시는 분 자이서 건지시는 귀입은 성인 생명 악의 할 수 없는 생명 우리를 능히 구원해 완전히 구원하셔 그 생명 능력이 우리를 영광으로 이끼네 이 땅에서 그 일생 지염을 거치셨네 출생부터 죽음까지 죽음과 의문동과의 자격을 얻으셨네 우리 구원 보장하네 우리 구원 보장하며 그 생명 운행하네 우리를 온전히 하려 모든 것 행하시네 구원 보장하네 우리는 능실 때 하나 그 생명 우리를 구원해 완전한 구원일세 주는 살아서 영원히 우리를 위해 기도해 그분의 지사 전직뿐 열고 바뀌지 않아 항상 살아 기도하는 하늘보다 더 높은 빈 내 지사장인 예수 이제 그분을 통하여 하나님께 나가 합당한 기념 가져올 생명을 얻기 위해 생명으로 우리들을 그분의 백성 만들어 죽음을 삼키게 해 Judah 하늘 위험 하늘 부독 하늘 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 행복하신 하나님 죽게 감사드리세 날 위해 이 땅에 오신 독생자 예수 나의 맘과 뜻 다해 주를 사랑합니다 날 위해 이 땅에 오신 독생자 예수 내가 약할 때 강함 주고 가난할 때 우리를 부욕해 하신 나의 주 감사 내가 약할 때 강함 주고 가난할 때 우리를 부욕해 하신 나의 주 감사 감사 하나님이 우리 앞에 두신 땅 차지하자 광야에서 지친 백성 주가 세우셨도다 우리 함께 올라가 그 땅으로 들어가 할렐루야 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 아멘 그의 아들 승리통에 귀를 닦으셨으니 승리자의 힘찬 깃발 우리 위에 펄럭여 그가 다 이겼으니 믿음으로 차지해 할렐루야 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 아멘 언덕들과 골짜기와 시내 흘러가는 땅 생수 넘쳐 흘러나는 원천과 샘풍성에 기쁨으로 굳게 서 그리스도 약속해 할렐루야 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 아멘 열매들이 살아나서 온 땅에 가득하네 올리브와 석류나무 무화과와 젖과 꿀 포도나무 밀보리 부족함이 없다네 할렐루야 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 아멘 이 땅에서 풍성 누려 충만해 이르도록 주가 주신 좋은 땅석 기뻐 찬송하면서 모든 공급 풍성에 돌아가지 않으리 할렐루야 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 아멘 우리 다만 수고하며 매일 이 땅 경작해 만나 축복 기대 말고 정상적으로 일해 하나님과 협력해 추수하는 날까지 할렐루야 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 아멘 그 땅 증가 이르도록 수고하고 수고해 주가 오셔 추수하실 그날이 오기까지 주께 기를 들이게 매일매일 수고해 할렐루야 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 아멘 오 주 예수 하늘 서오시네 오 주 예수 하늘 서오시네 윤탕 시집 Hisose 오 주 예수 하늘 서오시네 그 손엔 항상 July를 가지시고 그 지팡이는 견고히 손벤 신루 앞에 만국이 복종하리 귀한 평가 가져오리 모든 백성이 기쁨 누리네 주와 함께 왕로를 타겠네 그러나 우린 더 자라야 해 한 가지 소망은 오직 주님만이 생명의 변화 역사하는 것 영원한 생명 죽음 몰아낸네 우리 모두 하늘에 있네 승리의 능력을 잃고 급하니 변화되리 그로 인해 영광 중에 우린 나타나리 영원한 생명을 잃고 영원한 생명의 변화 역사 주님의 신부와 건축 신부는 신랑의 배필 건축은 엄지 걸쳐서 부약의 여자와 건축 이는 국가 외에 편히 여자는 아담의 배필 건축은 주의 안식죠 저 이스라엘 백성은 아내로 부른 하나님 성전에 거주하시며 그 성을 덩스리셨네 사람이 되신 하나님 그는 고신랑이시니 그들을 거듭나게 해 그분의 배필 되게 해 부활한 그리스도는 솔로몬처럼 건축게 하나님 처소 지으사 그분의 가을만 이뤄네 교회는 주의 신부님 주의 몸 기쁘게 하네 교회는 하나님 고쳐 하나님 고하게 하네 신부와 건축의 성취 그분이 완전한 새 예루살네 하나님 고쳐 하나님 고쳐 이만 주가 지내 하나님 역사의 완성 신성은 하나님 표현 영원하고도 거룩한 제 예루살네 성이여 성경 자를 벗게 하소서 이 성결의 큰 역사는 주가 이루니 주여 날 비워 자를 벗게 하소서 내 속에 든 선함없고 어두운 교만군 속임당한 나의 희생 벗게 하소서 주 향한 나의 호소를 들어주소서 주의 눈에 나의 죄는 참 더러우니 주여 날 비워 자를 벗게 하소서 내 속에는 선함없고 어두운 교만군 속임당한 나의 희생 벗게 하소서 내 불안풀이 무언지 보여주소서 내 양심은 소리 없이 참소하오니 주여 날 비워 자를 벗게 하소서 내 속에는 선함없고 어두운 교만군 속임당한 나의 희생 벗게 하소서 주와 나 사이 다 미소 교통 끊어져 어디에서 넘어져나 담대의 암험대 주여 날 비워 자를 벗게 하소서 내 속에는 선함없고 어두운 교만군 속임당한 나의 희생 벗게 하소서 영원한 왕석 지도 아멘 아멘 자아 아멘 존귀와 영광이 영원 무궁히 있으리 존귀와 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 영원 무궁히 있으리 아멘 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 주가 모두 얻으리 하나님의 생수 신선한 공립되네 사망을 모두 삼키고 생명 풍성 나타내 생수가 갈수록 넘쳐 헤엄치각이 되니 스스로 행하지 못해 은혜로만 살겠네 하나님의 생수 신선한 공립되네 사망을 모두 삼키고 생명 풍성 나타내 생명 풍성 나타내 신선한 공립되네 오늘도 이뤄질 수 있다네 깨어진 그릇 격이정이 장이전에 오늘도 다뤄질 수 있다네 죽고 다시 삼오 온올로운 부하 약한 것으로 숨겨졌으나 강한 것으로 다시 일어나네 나의 왕 그리스도인가요 죽고 다시 일어나네 죽고 다시 일어나네 영광 풍을 위해 주님의 죽음 본받아야 해 주님의 모든 개설물로 영광 풍을 위해 주님의 모든 개설물로 영광 풍을 위해 주님의 모든 개설물로 영광 풍을 위해 영광 풍을 위해 수 вик하시 네 перев setup 생명의 산생 내 주여 그때로 행하시옵소서 온몸과 영혼을 다 죽게 드리니 이 세상 고락가 주인도 아시고 날 주관하셔서 그때로 하소서 내 주여 그때로 행하시옵소서 큰 근심 중에도 낙심께마소서 주님도 때로니 늘 기도하셨네 날 주관하셔서 그때로 하소서 내 주여 그때로 행하시옵소서 내 모든 일들을 다 죽게 맡기고 주님의 뜻만을 구하며 가리니 살든지 죽든지 그때로 하소서 내 주여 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 그때로 하소서 주 예수여 당신의 상에 모여 포도주와 떡 바라봅니다 모든 사람 누릴 수 있게 하려 음식 대신 주 찬양합니다 우리 안에서 주님께 찬양 작은 주님 먹기 좋네 언제까지나 주님 먹으리 먹기 좋은 작은 주님 그의 생명 분배하려 했을 때 사람들은 교훈 더 원했네 생명 풍성 부여를 원치 않아 얼마나 어리석은 일인가 우린 주님을 다만 먹겠네 피어난 주 영광의 주 새롭게 하는 주님 먹을 때 주님으로 충만하리 주 예수는 사람들 밖에 서서 다스리시러 오지 않았네 배고픔을 채우는 양식되어 생명으로서 인도하시네 우리 안에서 주님께 찬양 작은 주님 먹기 좋네 언제까지나 주님 먹기 좋은 작은 주님 우리 모두 주님을 찬양하세 우리 모두 주님을 찬양하세 방대하심과 위험과 권능 그 신은 애 풍성이 주신다네 우리는 그를 찬양하세 우리는 그를 먹을 수 있네 우리 안에서 주님께 찬양 작은 주님 먹기 좋네 언제까지나 주님 먹기 좋은 작은 주님 찬양하세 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 저 앞에 우리 마이니 더 깊은 은혜 주소서 더 풍성한 생명없고 더 귀한 간증 같도록 내 간고와 내 사망 부여 이루어주소서 빼마른 영적셔주는 기름 부음을 주소서 사람의 몸 비춰주는 은혜의 빛을 주소서 부흥되어 진보하며 주 사랑하게 하소서 주여 내 속도 아래 밖의 묶임 속 구원에 명한의 능력까지 명 내 자법에 하소서 주 내 안의 형상 이로 주 뜻만 통행하도록 주여 손절과 같은 능력을 내려 주소서 마음이 찔렸던 외에 돌이켜 은혜 구하게 지루함과 빛 주소서 웃긴 자 예방하소서 주 오셔서 상을 주실 때가 이를 린지 늦을 린지 주 만날 때 경고하게 있어서 밝은 등불 비출지 준비되어 담대하게 주를 맞을 수가 있으려 주 오실 때 절지 말고 깨어 주를 기다리고 있으라 주 오시면 각각 일을 물러 즉시 모든 열산에 달란티를 남겨드릴 때에 상실한 종 되겠네 준비되어 담대하게 주를 맞을 수가 있으려 주 오실 때 절지 말고 깨어 주를 기다리고 있으라 주 맡기신 사명 충성했나 우리 힘껏 일했나 우리 속에 굳이 짐 없으면 흘려 올라가겠네 준비되어 담대하게 주를 맞을 수가 있으려 주 오실 때 절지 말고 깨어 주를 기다리고 있으라 주 오실 때 깨어 있는 사람 함께 왕놀이 타래 밤중일지 뒤벽에 오실지 기다리고 있으라 준비되어 담대하게 주를 맞을 수가 있으려 주 오실 때 절지 말고 깨어 주를 기다리고 있으라 사랑의 질로 우리 이끄셨네 주 하나님 그분 아들 주셔서 나타난 고귀한 사랑 우리에게 주입하신 신성한 사랑으로 이제 우리 안에서 형제 사랑에 산출하셨네 우리 마음에 부어진 하나님 그 사랑으로 서로를 사랑해 이 사랑은 우리 타고난 것 아닌 그리스도와 내 사랑 우리는 형제의 사랑 안으로 잠든 교회 생활을 맛보네 이 사랑 안에서 몸은 건축되네 주님의 갈망을 성취해 덮어주고 사랑하며 건축하네 몸된 지체 나의 약함 깨닫고 서로가 의지하네 그대 격려 오늘도 날 일으키네 전진케해 나는 보네 그대 그대 안에 온전하게 된 그 사랑이 우리 마음에 부어진 하나님 그 사랑으로 서로를 사랑해 이 사랑은 우리 타고난 것 아닌 그리스도와 내 사랑 우리는 형제를 사랑하메로 잠든 교회 생활을 맛보네 이 사랑 안에서 몸은 건축되니 주님의 갈망을 성취해 사랑은 사랑은 유기적인 모민교회 건축위에 무엇대든 무엇을 하든 무엇을 하든 가장 태어난 길 우리 하나님을 하나님을 받아들여 사랑이신 그분 표현 이는 우리 기쁨이요 기쁨이요 즐거움의 행복이로다 우리 마음의 부어진 하나님 그 사랑으로 서로를 사랑해 이 사랑은 우리 우리 타고난 것 아닌 그리스도와 내 사랑 우리는 형제를 사랑하메로 참된 교회 생활을 맛보네 이 사랑 안에서 몸은 건축되니 주님의 갈망을 성취해 우리 함께 우리 하나님 우리 하나님 하나님 얼마나 아름다운지 모든 건 모든 일 중에 주 인도의 손이 따네 날 인도하는 주 예수 날 지닌 인도하시니 나 어디든지 따르리 때와 곧 다르지 않고 때로는 고통 더하고 때로는 기쁨 넘치네 평온하든 풍파일든 주의 성 나를 인도해 날 인도하는 주 예수 날 지닌 인도하시니 나 어디든지 따르리 때와 곧 다르지 않고 주여 내 손을 잡으사 내 갈 길 인도하소서 축복이든 고통이든 주님이 인도하소서 날 인도하는 주 예수 날 지닌 인도하시니 나 어디든지 따르리 때와 곧 가리지 않고 내 인생길 다 마치고 주 은혜로 승리하리 주 나를 인도하시니 주 나를 인도하리니 죽음도 피하자르리 날 인도하는 주 예수 날 지닌 인도하시니 나 어디든지 따르리 나 어디든지 따르리 때와 곧 가리지 않고 나 어디든지 따르리 때와 곧 가리지 않고 펫 비밀하는 하나님 보이지 않지만 그리스도 하나님 말씀이 실화네 위대한 아버지 알 수가 없어도 꿈에 있던 독생자 말씀되어 성포해 난 들을 수 있네 아들 통해 아버지가 알망은 하나님을 성에 설명 표현하는 말씀은 만물인 그리스도 말미야만 하다네 그가 없인 하나도 된 것이 없다네 창조원의 주 예수 이 점을 통하여 살아계신 아버지 운명이 말해줘 난 들을 수 있네 아들 통해 아버지가 알망은 하나님을 성에 설명 표현하는 말씀은 창조사 하나님 창조사 하나님 이조물 되었네 참 사람 된 주 예수 여루게 참여해 하나님 사람 안에 신성인 성 하나로 연합되신 한 사람 하나님 나타내 연합되신 한 사람 난 들을 수 있네 아들 통해 난 들을 수 있네 아들 통해 아버지가 알망은 하나님 하나님을 성에 설명 표현하는 말씀은 하나님 잃어버린 사람들 구속하시려고 세상 죄 지고 가는 어린 양 되었네 이로운 요구를 이루신 어린 양 모든 죄를 사하고 그라지 하나님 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 그리스도의 설명 표현하는 말씀은 그리스도 지금은 그 영이 되셔서 택한 백성 변케해 돌들이 되게 해 그 영의 신성한 유기적인 역사로 하나님 집 건축해 격룬을 이루네 난 들을 수 있네 아들 통에 아버지가 할 마음을 하나님의 성의 설명 표현하는 말씀은 그들 위 사다리 인자이신 주 예수 하늘을 땅으로 하나로 연결해 하나님 사람이 완전히 하나 돼 영원전의 갈망한 하나님 뜻 말하네 난 들을 수 있네 아들 통에 아버지가 할 마음을 하나님을 정의 설명 표현하는 말씀은 높고 깊은 아버지의 꿈을 찬양하겠네 나의 약함 실패 위에 항상 궁을 더하네 경배하고 경배하세 주의 궁을 날 높이네 내 주의 궁을 날 높여 자신 낮춘 변함없는 궁을 정말 놀라워 최인 내게 임한 궁을 항상 계속되겠네 그 무엇도 이 궁을 잃게 하지 못하기라 주의 궁을 영원해 풍성하고 풍족하네 아버지의 큰 궁을 구속이 내 날 돌보니 부족함이 없도다 무엇으로 이 큰 사랑받게 할 수 있으리요 주의 궁을 풍성해 부드럽고 달콤하네 사랑스런 이 궁을 주의 은혜 인내로서 나의 피로 채우네 귀하고도 귀한 궁을 우리에게 완전하네 주의 궁을 완전하네 풍은 우려 영원토록 날지 않고 새롭네 적셔지는 이슬처럼 매일 아침 이만에 이 얼마나 달콤한가 주의 궁을 찬양하세 주의 궁을 찬양하세 주의 궁을 영원하니 찬양 그칠 수 없어 주은혜와 돌보신 날 영원토록 지키네 신실하신 주의 궁을 날 부끄럽지 않게 내 주의 궁을 찬양하세 주의 궁을 찬양하세 주의 궁을 찬양하세 흙 barrack 아멘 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 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 알렐루야 아들에 또 우리 양식 참가정 알렐루야 배고픈 자 대기주님 먹겠네 천능하신 하나님이 우리 주가 되셨네 구세주요 변호사로 우리 중고 되시리 예수님께 예수님께 영광 돌려올 과도자의 주님 알렐루야 주님 생명 돌려오듯이 없네 주의 보혈 열방 중에 우릴 구원하셨네 구속받은 주의 물을 찬양 높이 부르네 구속받은 주의 물을 찬양 높이 부르네 주의 물을 찬양 높이 부르네 주의 물을 찬양 높이 부르네 찬송 2장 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 아멘 그의 큰 사랑을 내 피로 채우네 주님 나를 온전히 드리네 주의 생명만을 드리며 이수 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 이수만을 사랑하는 진정이로 주님만 내어내리기 주위에 무엇도 채우지 않으리 내 맘에 목말라 꿈주려 생명의 달콤한 이름을 채우려 주님 나를 온전히 드리네 주의 생명만을 누리며 이수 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 이수만을 사랑하는 진정이로 생명에 비치신 주님은 모든 거짓된 걸 뚝뚝 비추시네 주님은 주님은 내 안이 빛나기 주가 날 빛나기 주님은 내 안이 빛나기 주님은 내 안이 빛나기 내 안이 빛나기 주님은 Court 눈을 누리며 내쉬 이수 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 이수만을 사랑하는 진정이로 지경ущ asylum 농민 지경 Hum 한글자막 by 한효정 주님만 내 안에 더욱더 흐르기 주께 나를 온전히 드리네 주의 생명만을 누리며 이슬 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 이슬만을 사랑하니 진정이로 주한테 어둠과 사망의 어둠을 흘러가고 영광 깊이 넘쳐 생명에 요통이 안겨진 놀라운 이 깊은 그 무엇과 바꾸래 주께 나를 온전히 드리네 주의 생명만을 누리며 이슬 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 이슬만을 사랑하니 진정이로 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 하나님 말씀을 아멘을 할 때에 놀랍게 변한 내 생활 아멘할 때마다 바다 그리스도다울 내 안에 더해지시네 말씀해 아멘함으로 말씀해 아멘함으로 주께서 내 마음 가쁨은 벽기에 말씀해 아멘함으로 나 할 수 없던 것 주님이 하시네 말씀해 아멘함으로 말씀해 아멘에 참 변하 있으니 모두가 보고 놀라네 말씀해 아멘함으로 말씀해 아멘함으로 주께서 내 마음 가쁨은 벽기에 말씀해 아멘함으로 내 모든 방황과 방랑은 끝났네 말씀해 아멘함으로 낡은 내 성향과 기온은 끝났네 말씀해 아멘함으로 말씀해 아멘함으로 말씀해 아멘함으로 주께서 내 마음 가쁨은 벽기에 말씀해 아멘함으로 주께서 내 마음 가쁨은 벽기에 말씀해 아멘함으로 주께서 내 마음 가쁨은 벽기에 말씀해 아멘함으로 말씀해 아멘함으로 말씀해 아멘함으로 주께서 내 마음 가쁨은 벽기에 말씀해 아멘함으로 주께서 내 마음 가쁨은 벽기에 말씀해 아멘함으로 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 주께서 내 마음 가쁨은 벽기에 말씀해 아멘함으로 주님의 제림이 내 소망 되었네 말씀해 아멘함으로 내 기쁨 대신 주 만날 준비됐네 말씀해 아멘함으로 주 예수 말씀해 아멘 주 예수 말씀해 아멘 주 다시 오시니 맘 다해 아멘해 주 예수 말씀해 아멘 하나님이 주신 은혜 하나님이 주신 은혜 이 그리스도 누릴 때 풍성하고 넘쳐 다 할 수 없이 위대한 기운이 풍성 절망의 자녀들 이제 하나님 골착해 모든 정점을 기다려 속박에 놀려서 하나님 아들을 나타나 해방하길 원해 하나님 영원한 목적 다 나타나는 날 감초인 영광의 소망 완전히 표현돼 진리가 화석류되고 가시는 사라져 와평이 전장 다세려 와평이 전장 다세려 저주 다시 없네 살림이 손뼉을 치고 손들이 노래해 하나님 아들들 하나님 아들들 나타나 영광 자유 오임에 하나님의 은혜의 일이 날마다 이뤄져 그날이 모든 이에게 나타날 때까지 하나님 본배의 일을 그날 다 이뤄져 영광의 산출물 보고 모두 경탄하리 하나님 앞에 천사도 함께 노래하리 찬란한 광채 속에서 주 모든 계획을 그들 우릴 괴롭히는 그 모든 것들은 연기 속에 불타리라 처마귀와 함께 제가 제가 이 자신 들이자 날마다 매사에 주께서 우리 한해로 그분 본배하게 우리가 우리가 받는 이 은혜 함조인 것이나 우리 아내 하나님이 그날 다 빛나리 지사 하나님 2부에서 계속 됩니다. 3부에서 계속 됩니다. 3부에서 계속 됩니다. 3부에서 계속 됩니다. 4부에서 계속 됩니다. 4부에서 계속 됩니다. 3부에서 계속 됩니다. 4부에서 계속 됩니다. 4부에서 계속 됩니다. 5부에서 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 계속 됩니다. 하나님의 나의 일생 주업엔 없는 것 같고 든든히 성에도 호사뿐이니 다셀라 진실로 모든 사람들을 흐린다 같이 다니고 각된 일을 분여하며 재물을 사으나 헛되네 주여 내 무엇을 바라리오 나의 소망 줄게 있나이다 주여 내 무엇을 바라리오 나의 소망 줄게 있나이다 누가 주편에서 왕을 맞을까 누가 싱싱하고 항상 푸른가 의문문자 떠나 영안의 사랑 누가 회복 위해 주편에 설까 경제 자매 모두 주편에서 새 영안의 뜻 없게 항상 찬송해 고예 군대에서 힘써 싸움은 멸류관의 영광 오하마리오 주사랑 강봉 대 전진함일세 은혜바다 응당 주편에 서리 경제 자매 모두 주편에 서세 영안의 뜻 없게 항상 찬송해 금과 은혜바다 은혜 금과 은혜 아닌 주의 보혈로 나를 고속하여 백성 삼았네 주사랑 강봉 대 전진함일세 주를 따르는 자 축복 얻으니 자원하여 자유 안에 전진해 경제 자매 모두 주편에 서세 영안의 뜻 없게 항상 찬송해 전쟁 맹렬하고 대적 악해도 주의 소의 군대 다 할 자 없네 주의 깃발 아래 승리 얻으니 참된 주님을 지하여 이기네 경제 자매 모두 주편에 서세 영안의 뜻 없게 항상 찬송해 주의 공사로서 백함 받고서 나의 충성 다해 조를 쫓으리 냉담하지 않고 나의 왕 섬겨 정절 다해 용맹 다해 싸우니 경제 자매 모두 주편에 서세 영안의 뜻 없게 항상 찬송해 영안의 뜻 없게 항상 찬송해 영안의 뜻 없게 영안의 뜻 없게 아래 영안의 뜻 없게 Like Abraham who ran to meet you Samuel, he ministered And David had a heart full of praise But who want many more? Lord, we want to meet our people That minister and refresh you Meet your need and wash your feet That satisfy your heart's desire And be a friend to you What can we do? We can call, O Lord We can praise your name Turn our heart to you Let you cool and pray Lord, a single heart that's true That's what we desire Lord, you've shown your rich in mercy To those things who stand together In your plan, one new man So grant us all a single heart A heart that just loves you A heart that's true We can call, O Lord We can praise your name Turn our hearts to you Let you cool and pray Lord, a single heart that's true That's what we desire That's what we desire A heart for you So grant us all A single heart A heart that's true A heart that just loves you A heart that's true A heart that's true We can call, O Lord We can praise your name Turn our heart to you Let you cool and pray Let you cool and pray Lord, a single heart that's true That's what we desire A heart for you Let you cool and pray Let you cool and pray Fire. 땅의 모든 꽃들보다 향기로운 주님 당신은 하늘의 향이 내 마음속 모략현난 봄날 미풍처럼 내 품속에 오네 맑은 아침 이슬처럼 주님 날 적실 때 눈마리는 사라지고 신선함만 가득 차네 내 맘속 깊은 곳 흠뻑 적셔주네 맑은 아침 이슬처럼 내 품속에 오네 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 나의 눈을 돌이켜 주 영광의 얼굴 보리 주의 영광의 가른 데에서 땅의 것들은 희미해져 맑은 아침 이슬처럼 내 품속에 오네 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 아멘 아멘 한글자막 by 한효정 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 이 시각 세계였습니다. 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 그 나타날 때 우리도 그와 같은 줄 아는 것은 우리의 계신 그대로 이 시각 세계였습니다. 내 영광 내 영광 내 머리를 드는 주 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 오주 나의 황패 내 영광 내 머리를 드는 분일세 이 세상의 영광 내 머리를 드는 주여 이 세상의 영광 내 머리를 드는 주여 주만 보게 하소서 내 영광 내 머리를 드는 주여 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 마음을 열어서 이야기할 수 있는 내 모든 환경을 이해해 줄 수 있는 아무도 없을 때 찾아갈 수가 있는 그런 사람이 어디 있나 내가 가장 힘들 때 보살펴 줄 수 있는 비 올 때 해가 뜰 때 내 곁에 항상 있는 폭풍으로 몰려올 때 내가 기댈 수 있는 그런 사람이 어디 있나 나의 모습 그대로 날 받아줄 수 있네 날 결코 버리자네 지뢰할 수가 있는 나름 잘 알면서도 여전히 받아주는 그런 사람이 어디 있나 나의 깊은 곳까지 만져줄 수가 있는 깨어진 내 마음을 지루해 줄 수 있는 사랑이 없을 때도 날 사랑할 수 있는 그런 사람이 어디 있나 한글자막 by bm kb 한글자막 by 한효정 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 낮에 한글자막 by 한효정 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 Praise to find and mercy too Which will meet the need of God Pray to touch the throne of God Deeply sense thy need of grace In the Spirit stay with God Fellowship in face to face Pray to touch the throne of God Burning all the wealth of grace Never take and ever taste Giving not the thanks and praise Pray to touch the throne of God Touch the throne of power too In the name of Jesus Christ Deal with what you have to do Pray to touch the throne of God By the hand of living faith Exercise authority over all the power of death Pray to touch the throne of God Pray to shake the evil power Pray with kingship on the throne Pray with Christ this very hour Pray with king through the earth Pray with king through the throne of God 사랑으로 부르신다 왜 주의 사랑을 멀리 떠나 거기서 방황하나 널 부른다 널 부른다 예수께서 지금 사랑으로 부른다 돌아와 안식을 누리라고 주가 오늘 널 부른다 무거운 짐 죽게 맡길 때에 거절치 않으시리 널 부른다 널 부른다 예수께서 지금 사랑으로 부른다 돌아와 안식을 받으라고 주가 오늘 널 부른다 내 모든 죄값은 죽게 오라 지금 곧 나오라 널 부른다 널 부른다 널 부른다 아직도 부른다 아직도 부르는 주의 소리 왜 안된다 왜 안된다 왜 안된다 돌아와 그 이름 불러보라 날 부른다 널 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 부른다 하나님 마음다의 주님 당신께 천양과 경배합니다 당신은 빛과 사랑의 참 하나님이십니다 우리의 생명 되시며 흔히 베푸는 하나님 당신의 무한한 공급 내 필요 만족해하네 마음 다해 주님 당신께 전형과 경배합니다 온유하고 또 순수한 참 사람이신 당신은 하나님 마음 기쁘게 하며 내 맘으로 되십니다 당신의 무한한 공급 내 필요 만족해하네 마음 다해 주님 당신께 전형과 경배합니다 우리를 위해 자신 낮춰 하나님 노예 되어 죽기까지 순종하사 우리를 구원하신 주님 당신의 무한한 공급 내 필요 만족해하네 마음 다해 주님 당신께 전형과 경배합니다 하나님 길은 보좌 세워진 왕이신 당신 생명과 사랑으로서 터지리는 주십니다 당신의 무한한 공급 내 필요 만족해하네 마음 다해 주님 당신께 전형과 경배합니다 주여 또 하심 기념하며 주 함께 누립니다 사랑하는 주님 자신 영원히 누리렵니다 당신의 무한한한 공급 내 필요 만족해하네 당신의 무한한한 공급 내 필요 만족해하네 마음 다해 주님 당신께 전형과 경배합니다 당신의 무한한한 공급 내 필요 만족해하네 당신의 무한한한 공급 내 필요 만족해하네 저글렀네 사람의 안에 들어오려 그 말은 담겨 거쳤네 그러나 여전히 하나님은 하나 흐름도 흐름도 하나일세 사람을 거쳐서 이제 내 안에 흐르네 하나님 그는 태초에 생명강으로 흘렀네 생명인 생명인 그가 흐를 때 생명의 나무 달았네 마지막에 와고 그 당은 흐르네 어린 어린 양 흐르네 안에서 하나님 흐르네 흐르네 영원 영원 영원히 흐르네 하나님 자신 흘러서 흘러서 사람 된 그는 주 예수 자신의 생명 버려서 하나님 생명 해방했네 이 흐름 막으려 애쓰던 사탄은 그를 못 받고서 옆구리 치르니 피와 물 흘러 나왔네 이 피와 물이 끌러서 구원의 흐름 되었네 그 피는 우리 죄 싣고 물은 새 생명 주었네 이제 성명으로 어디든 흐르네 원수가 아무리 막으려 하여도 그는 여전히 흐르네 사도들의 가르침은 바로 신약 안에 있는 하나님의 하나님의 말씀 하나님의 신약 경륜에 관한 하나님 말씀 전체라 신약 사역은 하나님 신약 경륜에 따른 새 예루살렘이 새 예루살렘을 완결하기 위하여 그리스도의 몸을 산출하기 위하 신약 유일한 사역이라 한 몸을 건축하여 새 예루살렘으로 완결돼 하나님의 경륜은 그분 자신을 그들의 생명과 모든 것이 되도록 분배해 그분의 유기적인 몸을 건축하는 것 과정을 거치며 그분 자신의 Бог 워낙에 그분 자신의 성민과 그분 자신의 성민이 거듭나 변화돼 영화롭게 돼 그분의 성민과 함께 조성된 신성하고 인간적인 합병체 하나님의 영원한 경륜에 완결인 새 예루살렘 찬양하세 저의 승리 주는 승리하셨네 줄을 싣고 옛사람당 끝내고 속일었네 십자가로 사탕 깨고 한 명 먹고 이겼네 찬양하세 저의 부활 주는 부활하셨네 사망 권능 삼키시고 생명 개방하셨네 흠밤음 다 파여 부활 능력 나타내 찬양하세 저의 승천 주는 승천하셨네 우주 안에 뛰어난 주 전 귀한 이름 얻었네 어둠 권세 아들 신주 발로 원수 밟겠네 알렐루야 저의 승리 주임이 승리했네 알렐루야 저의 부활 주임이 부활했네 알렐루야 저의 승천 주임이 승천했네 알렐루야 저의 승천하셨네 라고 말할 Snyder 고맍시다 고맙시다 sports bay from and the The unlimited riches of the Triune God Lovers for experiencing Enjoying and living out The immeasurably rich Triune God Faith and love Are too inseparable Excellent virtues Of the believers in Christ Faith joins us To the Triune God Love is for us To make us turn Transmit The Triune God Faith and love Are too instantiate Substantiate Substantiate Every seeming thing The unlimited riches of the Triune God Love is for us To the Triune God Love is for us To make us turn The Triune God Love is for us The Triune God Faith and love Faith and love Faith and love Are too inseparable Excellent virtues The Triune God The Triune God Love is for us The Triune God The Triune God Love is for us To make us turn The Triune God To make us turn Love is for us Love is for us We will be able to look at us We will be able to look at us And proclaiming his love Do we have to look at us Can't do in order Let us say Be let us I love you You're so A admir On earth You're so A nature 사랑 Often 중 뱀 넘치네 모든 것을 떠나서 예수를 바라보세 우리의 믿음에 주요 또 온전케 하시는 예수 또 온전케 하시는 예수 하늘에 우리만 위로해 하늘의 화음 충만해 온 땅에 퍼지는 은혜의 구원 창복음일세 죄인 괴수 날 위해 주 예수 주 건네 주원의 강추인 풍성한 은혜여 날 위해 구속 이루고 날 해방하셨네 은혜의 구원 창복음일세 죄인 괴수 날 위해 주 예수 주 건네 날 성냥한 은혜 죄사 먹게 해 하나님 얼굴 대하며 평강 누리게 해 평강 누리게 해 은혜의 구원 창복음일세 죄인 괴수 날 위해 주 예수 주 건네 날 살려주시고 주 성품 같게 해 날 주 주 건네 날 죽게 해 날 죽게 속하게 하며 날 죽게 속하게 하며 죄인 괴수 날 위해 주 예수 주 건네 죄인 괴수 날 위해 주 예수 주 건네 죄인 괴수 날 위해 주 예수 주 건네 내가 너희를 헌 남편이 그를 일쓰도 깨드리냐고 정결한 처녀로 드리려고 동네 안오라 주 예수께 너희를 평강해 하나님이 온전히 거룩해 하시고 또 너희 온 영도 한 과만이 해롭게 보선을 기원해 내 은혜 너에게 속하더도 예는 내 능력이 약한데서 혼자 내 짐이라 내 은혜가 내게 속하다 속하도다 주 예수 그리스도에 내 은혜와 하나님 사랑과 고고한 성령의 교통함이 너희와 함께 있을지라 주 예수 그리스도에 주 예수 그리스도에 주 예수 그리스도에 온전하게 헌신할 때 안식어드리 죽게 모든 힘 있으니 주가 구원해 주의 사랑이네 주의 노예 되겠네 순종할 때 능력 없고 죽을 때 살겠네 내 뜻 아닌 그의 뜻만 나리게 해 내 뜻만 나리게 해 nearer each day to me dearer each day to me this person inside me is becoming reality saving me loving me faith and hope giving me you're all the world to me Jesus my Lord Jesus my Lord you're all love you're all the world to me your love you're all love you're all the world to me 아멘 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 한글자막 by 한효정 믿음 즉시 화답하네 다 이뤘다 고자 음성 들으라 주의 약속 취하라 하나님이 말한 것 믿음으로 반영해 찬양 시작되었네 알렐루야 다 이뤘다 주 안전한 구원 받아 다 이뤘다 너의 온몸 그리워라 다 이뤘다 고자 음성 들으라 주의 약속 취하라 하나님이 말한 것 믿음으로 반영해 찬양 시작되었네 할렐루야 다 이뤘다 은혜로운 치유 약속 다 이뤘다 다만 믿기만 하여라 다 이뤘다 고자 음성 들으라 주의 약속 취하라 하나님이 말한 것 믿음으로 반영해 찬양 시작되었네 할렐루야 다 이뤘다 할렐루야 다 이뤘다 하나님의 약속의 말 다 이뤘다 고자 음성 들으라 고자 음성 들으라 주의 약속 취하라 하나님이 말한 것 믿음으로 반영해 찬양 시작되었네 할렐루야 다 이뤘다 주의 말씀대로 믿어 다 이뤘다 믿음이 이곳 비결이라 다 이뤘다 고자 음성 들으라 주의 약속 취하라 하나님이 말한 것 믿음으로 반영해 찬양 시작되었네 할렐루야 다 이뤘다 할렐루야 다 이뤘다 할렐루야 다 이뤘다 내 사랑하는 분이 이르길 오라 내 사랑 일어나 비도 그쳐 물러가고 노래의 때가 됐으니 산비둘기 소리 들리고 무화과 나무 열매가 있네 포도나무 꽃이 피어 향기를 바라네 이제 겨울이 지나고 비그쳐 물러가니 땅에는 꽃이 피네 일어나오 내 사랑 날 사랑한 주사랑 날 사랑한 주사랑 그대로 난 알았네 이를 내게 알리려 성령 불어오시네 충만한 평강이여 신성한 기쁨이여 나는 주 계속 가고 주 없을 땐 못 보던 주 없을 땐 못 보던 아름다운 경치여 푸르른 저 하늘과 푸르른 저 땅이여 새해 노래 고운 꽃 날 더 기쁘게 하네 내가 주 하나 될 깨달은 그날부터 많은 일들 있어도 내 안식 못 뺏으리 내 안식 못 뺏으리 주의 팔을 베고서 주의 품에 안기네 주 품에서 영원히 주 품에서 영원히 근심 먹고 들으리 부드러운 주 품에서 부드러운 주 품에서 너는 나의 일 것이라 영원히 주 계속 가 나를 누가 나누리 주 내 맘에 거하니 축복 안식 주만해 축복 안식 주만해 천지는 없어져도 주와 나는 하나일세 나는 주 계속 가고 주는 내게 속하네 나의 일 1부에서 계속 됩니다. 1부에서 계속 됩니다. 2부에서 계속 됩니다. 2부에서 계속 됩니다. 2부에서 계속 됩니다. 3부에서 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 계속 됩니다. 하나님의 모든 말씀 그 실제는 곧 그리스도 모든 노정에서 그 말씀에 온 맘을 열어라. 1부에서 계속 됩니다. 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 한글자막 by 한효정 하나님이 사람 되시고 사람이 하나님이 된다네 천사도 사람도 증량 못할 경유 하나님 맘에 갈망하신 선한 뜻일세 이로 인해 이루어지네 하나님의 최고의 목적 날 하나님 되게 하시려고 하나님 육신 돼 사람 되셨네 난 그 성품에 참여하나 그의 신격에는 참여 못해 그분의 속성 내 미덕되니 난 영광스런 그분 형상 나타난다네 그의 속성 내 미덕되 그 영광의 형상 나타내 이제 나 홀로 살지 않네 하나님이 나와 함께 사시네 하나님 안의 성도들과 삼일 하나님의 집 건축해 그리스도의 유기적인 몸 되어 큰 단체적인 그릇으로 그를 나타내 유기적인 몸으로서 그리스도 나타내네 그리스도 나타내네 거룩한 성 새 예루살렘은 이 상과 개시의 최종 집 대성 삼일 하나님과 사람이 영원히 연합된 부부일세 신성과 인성이 서로 거쳐 되니 사람에게서 하나님의 영광 나타나 신성인 성 상호 거쳐 하나님의 영광 나타내 한 마음으로 한 번 함께 기도하며 주의 말씀을 읽음은 매일의 필요이며 모든 생활의 원칙이라 빛자 존경하며 서로 채율함도 사랑의 표현이요 아내의 순종과 남편의 사랑도 축복의 원칙이라 화목을 이루는 사탄에게 문을 열어주니라 성대를 따지며 교만함도 사탄의 제의를 받으니라 자신이 상대의 십자가가 성대의 십자가임을 알밀 승리의 비결이라 한 명된 부부일세 한 명된 부부는 그리스도와 교회의 상징이요 혼자의 그리스도를 그리스도를 머리삼으니 한 명된 부부는 그리스도를 사랑할 수 있을까 나를 항상 버리고 주를 따라가겠네 일라도의 뜰에선 주를 생각할 때에 나의 벗는 괴로움 수치됨과 아픈 것 못 견딜 수 있을까 이리 참고 묵묵히 주를 따라가겠네 알보리삼 알보리삼 올라가 주를 생각할 때에 나의 벗는 괴로움 비교할 수 없으리 십자가를 짐으로 주를 따라가겠네 무덤에서 부활한 주를 생각할 때에 환단이나 죽음도 두려울 것 없으니 십자가를 부르며 주를 따라가겠네 십자가가 낮에 나 밤에 나 눈물 먹음고 내 주님 오시기만 고대합니다 아실 때 다시 오마신 대수님 오 주여 언제나 오시렵니까 보적하고 쓸쓸한 빈들판에서 힘이 안 둔 불만 밝히어 놓고 오실 줄만 고대하고 기다리오니 오 주여 언제나 오시렵니까 먼 하늘 이상한 울음만 떠도 행여나 내 주님 오시는가 해 머리 들고 멀리 멀리 바라보는 맘 오 주여 언제나 오시렵니까 내 주님 차비한 손을 붙잡고 멸류관 벗어들고 찬송 들으며 주님 계신 그곳에 가고 싶어요 오 주여 언제나 오시렵니까 신부대는 교회가 흰옷을 입고 기름준비 다 해놓고 기다리오니 오 주여 언제나 오시렵니까 오 주여 언제나 오시렵니까 오 주여 언제나 오시렵니까 기다린 주님 기다린 주님 내 영혼도 아닌 거 볼 수 없어서 이 시간도 기다리고 계신 내 주님 오 주여 언제나 오시렵니까 그 주님 오주여 언제나 오시 Ż시 마킴없이 또 마킴없이 주님 영광복에 이끌어주시고 사랑해 주소서 마킴없이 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 또 마킴없이 주님 음성 듣게 세상 소리 맡고 주 말씀만 듣게 마킴없이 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 오 마킴없이 세상 근심 없고 자가 힘으로 제하여 주소서 마킴없이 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 오 마킴없이 주님 가까울 때 의심 사라지고 두려움 없어져 마킴없이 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 오 마킴없이 주의 빛빛 주사 안개제하시고 날 다스리소서 마킴없이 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 오 마킴없이 주님만 보면서 주님과 같도록 날 소유하소서 마킴없이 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 오 마킴없이 주의 영원한 빛 어둠에 떠올라 날 비칠 때까지 마키 마킴없이 마킴없이 한글자막 by 한효정 하나님 지혜 그의 지식에 부여하니 그의 판단은 증명 못해 그의 길은 찾지 못해 그의 맘을 누가 알리요 누가 그의 모사대 누가 죽게 먼저 들으며 그의 갚으신 받겠느냐 주로부터 온 모든 것 다시 돌아가니 죽게 영광 세상에 있으리라 한글자막 by 한효정 주 예수보다 더 귀한 것은 없네 이 세상 부기로 바꿀 수 없네 영축을 내 대신 돌아가신 그 놀라운 사랑 잊지 못해 세상 즐거움 다 버리고 세상 자랑 다 버렸네 주 예수보다 더 귀한 것은 없네 예수밖에 없네 주 예수보다 더 귀한 것은 없네 이 세상 명예로 바꿀 수 없네 이전에 즐기던 세상에도 주 예수보다 더 귀한 것은 없네 주 예수보다 더 귀한 것은 없네 세상 즐거움 다 버리고 세상 자랑 다 버렸네 세상 자랑 다 버렸네 예수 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 예 이 세상 행복과 바꿀 수 없네 유혹과 핍박이 몰려와도 주 섬기는 내 맘 변치 못해 세상 즐거움 다 버리고 세상 자랑 다 버렸네 주 예수보다 더 귀한 것은 없네 예수밖에 없네 내 맘 변치 못해 내 신부여 그대는 내 맘을 내 맘 빼앗았네 그대 눈길로 나 그 사랑이네 병이 났다네 나 그 사랑이네 병이 났다네 내 맘 변치 못해 간단한 길을 알았네 내 맘에 우리 기도 얼마나 풍성한지 그 소신을 잃어뜨려 우리 영어로 말해 주 만지기 쉽네 오 주 아멘 알렐루야 오 주 아멘 알렐루야 오 주 아멘 알렐루야 주 만지기 쉽네 오 주 아멘 알렐루야 나의 주 주 주 오 주 아멘 알렐루야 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 주님은 나의 주 주 주 그 내 생명됐네 알렐루야 찬미에 내 눈 밝아 보게 됐네 내 안에 계신 주 보네 내 안에 계신 주 보네 나의 주 아멘 알렐루야 The goal of the gospel is that loving the Lord Jesus with the first love we would pour out upon Him pour out upon Him what is most precious to us even our most costly and valuable spiritual treasure wasting ourselves upon Him the goal of the gospel is that loving the Lord Jesus with the first love with the first love we would pour out upon Him pour out upon Him what is most precious to us even our most costly and valuable spiritual treasure wasting ourselves upon Him wasting ourselves upon Him the goal of the gospel is that loving the Lord Jesus with the first love with the first love with the first love we would pour out upon Him pour out upon Him even our most costly and valuable even our most costly and valuable spiritual treasure spiritual treasure 세상 은 은 은 은 보석보다 더 귀하신 주님 금보다 더 값진 주님 보석보다 더 아름다운 주님 그 무엇과 비할 수 있으리 신성한 영원한 그 생명 우리를 거듭나게 해 그 생명 내 안에서 자라네 온전히 주영상 되기까지 바다보다 더 넓은 주사랑 심해보다 더 깊은 사랑 온 세상 다 품으신 주사랑 그 주님 내 안에 살고 계셔 그 빛이 우리를 비추네 어둠을 다 몰아내네 그 빛이 앞서 인도하시네 오는 날 위해 우릴 예비해 we have seen Christ is reality but it's not sufficient just to see He in our experience must lead everything to us we in prayer behold Him face to face in the word and meanings know His grace but in daily life in every place what is He to us alleluia alleluia by His light we see oh how real awful our Lord will be if we'll only turn to Him at every time in every day everything in every way and He's specific for reality and be done with generality if we'll justify Him we will see He's everything to us life is full of opportunities ordered by our Father's hand we see everything's the best that it could be so let's gain Christ Christ our content and reality to shine out from us unceasingly He must have a way in you and me He must have a way alleluia in the body we there the death of Christ continue will be thus His life works for all to see as the outer man is broken down the inner man is shining so that in these earthen vessels man can see there's the treasure of reality thus the gospel's glorious light will be shining out from us alleluia in the body we hallelujah in the body we bear the death of Christ continue will be thus His life works for all to see as the outer man is broken down the inner man is shining so that in these earthen vessels man can see there's the treasure of reality thus the gospel's glorious light will be shining out from us shining out from us not just our truths and theology but the content of reality Christ does everything in you and me He's everything to us He's everything to us He's everything to us 주께옵니다. 기도합니다. 항상 열려있게 주만 살아가게 오늘 더욱 주님을 더욱 사랑합니다. 주 필요해 주 사랑해 나의 선택은 언제나 주님 항상 주실래요. 길이 어려워도 오늘 더욱 주님을 더욱 사랑합니다. 주 필요해 주 사랑해 길이 험하고 내 뜻 고달라도 깡팩한 맘 아닌 주께 열려있기 오늘 더욱 주님을 더욱 사랑합니다. 주 필요해 주 사랑해 사랑해 주님 기도합니다. 당신과 나 사이 아무것도 없기를 오늘 더욱 주님을 더욱 사랑합니다. 주 필요해 주 필요해 주 사랑해 너는 나라도 나는 여전히 주를 위해 살고 말할 것입니다. 오늘 더욱 주님을 더욱 사랑합니다. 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 주님을 더욱 사랑합니다. 주 께서 갈보리 가셨네 오전 떠나고 처안만 당하며 나 위하여 그 길 가셨네 나 위하여 갈보리에 가셨네 나 위하여 나 위하여 나 위하여 가셨네 저 갈보리 나 위에 가셨네 참담한 내 구축하 시간 쓰고 손과 발을 못 박히셨네 상처투성에 예매 맞은 몸에 추운 같은 비가 흐르네 날 사랑해 달리셨네 내 주님 날 사랑해 날 사랑해 날 사랑해 달리셨네 내 주님 날 사랑함으로 온 땅 어두운 내 진노이마여 하나님이 그를 심판해 그가 내 죄 되신 담당함으로 하나님의 공이 만족해 날 대신에 형불받고 죽었네 날 대신에 날 대신에 날 대신에 형불받고 죽었네 저 십자가에서 모지하여 주를 고역하셨네 이제 갈보리에 주보네 나 위하여 주님 피 흘리셨네 나는 이제 구속받았네 십자가에 피 흘려 날 구속해 날 구속해 날 구속해 십자가에 피 흘려 날 구속해 날 자유케 했네 그 영 지금 숨 쉴 수 있는 공기 그 공기 마실 때 우리 영 기뻐 우리 몸이 호흡해 살아가듯 우리의 영 호흡해 살아가네 그 영 지금 숨 쉴 수 있는 공기 그 무엇이 호흡보다 중하랴 매 순간 호흡해 새 생명 얻어 늘 신선한 하나님 누린다네 과정 거친 하나님 어디서나 생명 주는 유마로 호흡되네 풍성하고 넘치네 윤택하네 영 안에서 행하여 주 호흡해 오 마라라 그 영이 부어져서 하나님 우리 안에 흐르심을 생명 주는 주님을 맘껏 마셔 그 영광의 생명을 호흡하는 we were gendered in your midst as a nursing mother who cherished our own children we were gendered in your midst as a nursing mother who cherished our own children knowing in this way all by you we were well pleased to impart to impart to you not only the gospel of God full our souls our souls 아멘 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 모든 피 조물을 끊어니 영원한 놀라운 하나님 찬양하세 삼일 하나님 아브라함지 상여곡 하나님 여호와 빛자자로서 우리를 구원하셔 시간 안에 주는 찬사랑 정육신하신 하나님 우리 같은 결혼지였네 은혜와 실제가 충만해 오 기묘한 하나님 사랑 신성과 인성 연합되신 분 신격의 모든 중만이 규체로 표현됐네 대신 죽음하는 당신은 죄당당한 신구속주 모든 피 조물을 위하여 죽음을 진히 맛보셨네 영원한 변흥있는 빛 구속에 근사 없다 이루셨네 구원하신 주님 앞에 기쁨을 찬양 드려 기쁨을 찬양 드려 기쁨을 찬양 드려 나로 주 안에 허하게 하소서 주님 당신이 내 안에 계시듯 우린 여기서 당신과 하나 우린 하나로 서로 연결되네 사밀사 안에 하나님의 분배와 경류 그의 모든 어떠하심을 주님 표현하게 해 나는 가지요 당신은 포도나무 당신 안에는 모든 게 좋네 항상 주 안에 거하길 원해 나는 당신과 당신은 나의 것 사밀사 안에 하나님의 분배와 경류 그의 모든 어떠하심을 주님 표현하게 해 달콤한 생명 흐름 안에 풍성해 생명연합 안에 공급받네 나는 주 안에 적붙여진 거지 나는 주 안에 적붙여진 거지 당신 안에 거해 나는 자라네 사밀사 안에 하나님의 분배와 경류 그의 모든 어떠하심을 주님 표현하게 해 주님 내 안에 난 주 안에 거해 당신과 실제로 연결되네 주님과 내가 함께 머물 때 주관적으로 우리는 연합해 사밀사 안에 하나님의 분배와 경류 그의 모든 어떠하심을 주님 표현하게 해 당신 안에 거할 때 흐르네 나를 채우고 흘러 넘치네 우린 여기서 모두 하나로 당신 표현에 기쁨 넘치네 사밀사 안에 하나님의 분배와 경류 그의 모든 어떠하심을 주님 표현하게 해 그의 모든 어떠하심을 주님 표현해 주를 누리고 주 사랑할 때 그는 내 안에 레마의 말씀 난 기도하네 당신처럼 내 안에 열매 풍성하도록 그의 모든 어떠하심을 주님 표현해 그의 모든 어떠하심을 주님 표현해 당신은 내 목표에 대해 당신이 사랑할 때 당신이 사랑할 때 당신이 사랑할 때 당신이 사랑할 때 한글자막 by 한효정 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 우리 변형들이 완전한 구속인 주님 영광의 소망 내 몸의 구속 이뤄져 사망 벗으리 주 오셔나 이 몸 영화롭게 하실 때 사망 다 삼켜 영원히 이기리 주님 운해 날 영화롭게 하려 나의 몸 주의 몸과 같이 변형 되겠네 주님 운해 구속을 이루려 영광의 소망 주올 때 우리 변형들이 내 역사인 그리스도 영광의 소망 주 그리스도의 체험 온 나의 체험 영광의 자유로 나를 이끄는 주님 난 그와 하나 온전히 이루니 주님 운해 날 영화롭게 하려 나의 몸 주의 몸과 같이 변형 되겠네 주님 운해 주님 운해 구속을 이루려 영광의 소망 주올 때 우리 변형들이 너의 몸을 이루는 주님 우리 변형이 어느냐 우리 변형들 우리 변형들 우리 변형들 우리 변형들 우리 변형들이 우리 변형들 존귀한 일을 계획하나니 존귀한 일에 항상 서리라 우리는 이 시대에 본받지 말고 주의 선한 뜻 풍별의 주님께 산재물되리 경건의 일을 길 훈련하며 주님의 간증 짊어질이 우린 존귀한 자 귀한 그릇들 존귀한 일에 우린 항상 서리라 청년들이여 존귀한 일에 자신을 들여 영광의 주님께 쓰임 받으라 주 이름 부르는 자들과 함께 의와 믿음과 사랑과 화평을 추구하여라 훌륭한 군사로 고난 받고 자기 생활에 얽매지 말라 하나님 말씀은 묶이지 않아 온 땅 곳곳에 이 말씀을 전하라 신약 경륜을 이루는 일에 자신을 들여 죽게 인정 받는 일꾼이 되라 정신을 차리고 고난 견디고 고금 전하고 그대의 위임을 완수하여라 달려야 할 길을 다 마치고 선한 싸움을 싸웠으니 이제후로는 나를 위하여 뇌의 멸류가 준비되어 있으리 그대의 위하여 주 앞에 나와서 그분은 우리 새 지성소 들어갈 담려 그 피로 얻었네 자신의 의와 공로는 의지할 수 없네 주님의 의와 피로만 구속을 얻겠네 하나님으로 우심은 죄 심판 필요해 어린 양 되어오셔서 죄 짊어지셨네 새롭고 산길 열렸네 십자가 이리나요 내 성물 되신 예수님 우리 제사했네 구속을 이룬 주님께 찬양해 드리세 그의 피 적용할 때에 산채 헌물이니 얼마나 높고 깊은가 하나님 풍률은 어린 양 우리 주님께 찬양해 드리세 한글자막 by 한효정 한글자막 by 한효정 한글자막 by 한효정 주님 날 드립니다 지금 당신께 정유되기 원해요 모든 걸 뒤로하고 당신 한분께 만나를 고정합니다 당신은 나의 초점 당신은 내 목표 주께 날 지금 드립니다 당신은 내 목표 past and my conscience has no rest deep within I feel the pain I'm condemned from all my guilty stains oh my life of misery in this world of vanity as I searched for happiness my reward my reward I received just emptiness God was far away from me great and highest one is me yet you took on humanity you came for me you came for me hung on a tree led there to die for me that's why I love you that's why I treasure you that's why I give my life and all to him that's why I love you that's why I treasure you that's why I give my life and all to him you afterward me that's why I love you 한글자막 by 한효정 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 왜 근심하나 하나님 내 모든 죄를 예수께 다 돌리셨는데 주 나를 위해 갚은 빛 내려온 분이 오예 또 여부하시려 완전한 구속 영원히 내 죄의 값을 지불해 낯쟁이었던네 오 놀라우신 그 은혜 하나님께서 이에 또 분노하시려 내 죄를 사한 주 예수 내 모든 죄 빛 은혜로 가정산하셨네 내 중버자가 갚은 빛 하나님께서 이에 더 계산하시려 우주의 모든 역사로 나 죄의 속박 벗어나 오주의 모든 역사로 나 참 환식하겠네 날 위해 전해 울렸네 하나님께서 이에 더 정죄하시려 너희 죄의 속박 벗어나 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 눈과 같이 이겼네 악한 죄 벗으라고 주님 너를 부른다 악한 죄 벗으라고 주님 너를 부른다 하나님 그 신사랑 아니 없어라 악한 죄 벗으라고 악한 죄 벗으라고 주님 너를 부른래 주님 너를 부른래 너의 죄 다 해주사 기억도 안 하시네 너의 죄 다 해주사 기억도 안 하시네 불쌍한 사람들아 보라 하시네 너의 죄 다 해주사 기억도 안 하시네 기억도 안 하시네 정답은 그 신사랑 avait 생명 본성 표현과 기능에서 그와 똑같이 됐네 우리의 몸을 위해 그와 함께 이날 자겼네 우리가 의뢰할 게 없어 주님만을 신뢰하고 우리의 사랑과 힘이시 그분을 의지하며 그분의 말씀을 들을 때 소망은 넘고서 어떻게 유가 되는가 우린 기도해 주 예수여 오시옵소서 그분의 말씀을 들을 때 소망은 넘고서 주달콤한 나로 즐거움을 맛보게 해 아름다움 순전히 내 맘대로 가네 주 빛난 사로잡고 주 눈빛 날가제해 난 매일 주인 맞춰 주를 붙잡네 오 예수 난 주님 사랑해 미치도록 주를 사랑해 오 예수 난 주의 사랑해 자신 더 이상 없네 오 예수 당신을 사랑해 오 예수 난 주의 사랑해 미치도록 주를 사랑해 날 잃어버려 나에게 난 밖에 모든 건 잊어버려 날대서 날 생각 모두 다 버린다네 주 원아 모직 사랑 내 사랑 줄게 드려 주님께 미치도록 주를 사랑해 오 예수 난 주의 사랑해 미치도록 주를 사랑해 오 예수 난 주의 사랑해 자신 더 이상 없네 오 예수 난 주의 사랑해 오 예수 난 주의 사랑해 미치도록 주를 사랑해 날 잃어버려 우리 생활 온전히 주만 사랑하네 내 온전히 주의 사랑해 내 기쁜 주의 사랑해 내 기쁜 주의 사랑 내 성기 주의 사랑 당신 사랑하만이 내 동기네 뜻 오 예수 난 주의 사랑해 오 예수 난 주의 사랑해 오 예수 난 주의 사랑해 자신 더 이상 없네 오 예수 난 신을 사랑해 오 예수 난 주의 사랑해 주님의 사랑에 미치도록 주를 사랑해 날 잃어버려 봄의 사랑 주님 닮은 멀게 하였네 당신이네 세상에 남을 안고하냐 주 한분만 보게 해 주님과 비록해 다른 건 없네 내게 예수 한분뿐 오 예수 난 주님 사랑해 미치도록 주를 사랑해 오 예수 난 주님 사랑해 자신 너 이상 없네 오 예수 당신을 사랑해 오 예수 난 주님 사랑해 미치도록 주를 사랑해 날 잃어버려 오 예수 난 주님 사랑해 미치도록 주를 사랑해 오 예수 난 주를 사랑해 자신 너 이상 없네 오 예수 당신을 사랑해 오 예수 난 주를 사랑해 주의 사랑해 미치도록 주의 사랑해 날 잃어버려 아멘 let me Keep my heart Always true To you Never Backsliding Always viewing you A heart That is pure And 아멘 i can't help it my heart is drawn to you oh what a privilege i give myself to you i love you lord dear miss lord i love you i just love you lord keep my love burning bright before you oh love never between me always hard for you our love shining brighter all the way for you our love so fresh like the day my heart taught you your love to give my all to you oh lord i can't help it my heart my heart is drawn to you oh what a privilege i gave myself to you i love you lord dear miss lord and loving and loving i just oh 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 for me oh oh I'm for all of you Nothing before me My all is for you My life and my future Dear Lord, is all for you Your love constrains me To keep my heart to give her to you Lord, I can't bear me My heart is strong to give her to you Oh, what a privilege I lead myself to you I love you, Lord In this glory and glory I shout from you I love you, Lord I love you, Lord 한글자막 by 한효정 한글자막 by 한효정 주 풍성 나 위하네 증양 못할 그 신 풍성 실제로 나 얻었네 보내 주의 신성 풍성 증양할 자 없도다 치료함과 평안 기쁨 모든 것 포함했네 거룩한 영광의 풍성 주 풍성 나 위하네 증양 못할 그 신 풍성 실제로 나 얻었네 완전 구속의 내 풍성 의와 성결도 해봐 품할 능력 수천 초월 하나님 보아 창고 거룩한 영광의 풍성 주 풍성 나 위하네 증양 못할 그 신 풍성 실제로 나 얻었네 오네 주의 신성 풍성 하나님 나타나셔 그의 모든 소유 전체 영안에 얻게 했네 거룩한 영광의 풍성 주 풍성 주 풍성 나 위하네 증양 못할 그 신 풍성 실제로 나 얻었네 오네 주의 신성 풍성 누가 능히 알리요 증양 못할 그리스도 따로 우리 대하네 거룩한 영광의 풍성 주 풍성 나 위하네 증양 못할 그 신 풍성 실제로 나 얻었네 오네 주의 모든 풍성 어떤 마음을 깨달아 하나님의 기쁨 아네 함께 우리 기원해 거룩한 영광의 풍성 주 풍성 나 위하네 증양 못할 그 신 풍성 실제로 나 얻었네 실제로 나 얻었네 전탈자들을 신속히 놀라운 주의 은혜를 전하게 하소서 왕이신 주님을 보고 그 음성 들은 이들을 보내소서 이른 이들 데려올 수 있게 죄 속에 있는 이에게 놓은 신식을 전하게 상처받은 마음들을 얻게 하옵소서 그 영의 가린 말씀을 지니어 부장하고서 정복자인 주와 함께 정복해 하소서 오 주님 일어나소서 우리를 보내주소서 잃어버린 사람 찾아 죽게 데려오게 지니어 부장하지 제 왕이 사는 영광이 지니어 부장하게 제 왕이 은혜를 쓰러지 지니어 부장하지 My hope is nearly gone I can but trust Thy working true To gently hold And lead me on To gently hold And lead me on I've tried my best But still have failed In as before I've failed and earned Thy patience is My only trust To hold and keep Me to Thy Word To hold and keep Me to Thy Word When e'er my heart Is lifted up How very near I am To fall I dare not to I dare not think I need Thyself In great or small I need Thyself In great or small Thou art my Savior Thou art my Savior Strength and safe O Lord I come To seek Thy face Though I'm the weakest Of the weak My strength is nothing But Thy grace My strength is nothing But Thy grace But Thy grace I will do 주이십 가능 나를 주이시말 주이십 채우사 주께로 이끄소서 주 예수여 웃으사 신랑이여 곧 웃으사 귀한 내 주 날 태우사 피 나가지 않도록 진실하게 언제나 주여 내 맘속에 주의 집 건축해 비밀한 강추인 깊은 부분에 내 모든 것에서 당신을 소유돼 당신은 탁월하신 분 주 예수여 웃으사 신랑이여 곧 웃으사 귀한 내 주 날 태우사 빛나가지 않도록 진실하게 언제나 내 기도 내 강구 나의 영안에서 주로만 적셔지길 원하네 이곳이 내 생활 당신을 기다려 간절히 주께 기도해 주 예수여 웃으사 신랑이여 고도수석 귀한 내 주 날 태우사 빛나가지 않도록 진실하게 언제나 당신의 달콤한 손길 안에서 우리는 당신을 바라봅니다 당신은 내 선택 내 운명 내 사랑 주여 소소소소 주 예수여 주 예수여 웃으사 신랑이여 고도수석 귀한 내 주 날 태우사 빛나가지 않도록 신실하게 언제나 당신의 사랑에 강봄되 더 이상 내 마음 억누를 수 없다네 당신의 신부인 교회를 위하여 내 자신 쏟아 부으리 주 예수여 웃으사 신랑이여 고도수석 귀한 내 주 날 태우사 빛나가지 않도록 신실하게 언제나 고도수석 귀한 내 주 날 태우사 빛나다 고도수석 귀한 내 주 고도수석 귀한 내 주 인생의 제일 즐거운 혼인 날 단치가 한참 무르익은 때 이거 참 포도주가 떨어졌네 인생은 바로 이런 것일세 보라 여기 주 예수님 오셔서 물로 새 포도주를 만드네 죽었을 때 사망은 생명 되네 눈 먼 자도 밝히 보게 되네 안담의 행실 좋은 관원 왔네 예수님께 가르침 얻으려 도구는 사람 본성 변케 못해 주말에 내 거듭나야 함을 보라 여기 주 예수님 오셔서 물로 새 포도주를 만드네 죽었을 때 사망은 생명 되네 눈 먼 자도 밝히 보게 되네 그렇게 많은 남편이 있었지만 목마름은 갈수록 더해서 날마다 물 기르러 오던 여자 예수 만나 시원함 얻었네 보라 여기 주 예수님 오셔서 물로 새 포도주를 만드네 죽었을 때 사망은 생명 되네 눈 먼 자도 밝히 보게 되네 수많은 병자들 중 한 사람이 물동하길 기다리고 있네 종교는 결코 그를 치료 못해 예수 오셔서 한 말씀 주셨네 보라 여기 주 예수님 오셔서 물로 새 포도주를 만드네 물로 새 포도주를 만드네 죽었을 때 사망은 생명 되네 눈 먼 자도 밝히 보게 되네 죽은 진하늘 된다 죽은 진하늘 된 자 누워 있네 죽었을 때 사망은 생명 되네 눈 먼 자도 밝히 보게 되네 오늘도 이 예수님 살아 계셔 누구든지 다 구원하시네 맘 팔짝 열고 그 이름 부를 때 그가 오셔 그가 오셔 넌 영으로 나리 보라 여기 주 예수님 오셔서 물로 새 포도주를 만드네 죽었을 때 사망은 생명 되네 눈 먼 자도 밝히 보게 되네 죽었을 때 사망은 생명이로 먹지 못하는 눈빛을 이끌어 예수님 오셔서 UCL 시간무를 위해 저의 마음이 생명 이렇게 알게 되 ambiguous 아멘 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 Gladly I, thy box, slave of love would be One heart, one will ever with thee Though my heart is of the subdued Still thy way alone it would choose All I yearn for is what thy heart desires In thy love alone peace I find Throughout all the world who compares with thee Who's so full of worth, who's so fair and sweet Only thou art worthy my love to win O Lord Jesus, how I love thee No more I who live, no more self-deceit No more in the self-world indulge to me Deep within I know you're my only love My best love is none else but thee Jesus, how I love thee Lord, my best love thou art E'er again from thee I depart Never hide thy dear swelling face from me To none else I cling, Lord, but thee To thee, Lord, my all I outpour How thy love my heart deeply fills My eternal portion, most precious Lord None but thee I want evermore Throughout all the world who compares with thee Who's so full of worth, who's so fair and sweet Only thou art worthy my love to win O Lord Jesus, how I love thee No more I who live, no more self-deceit No more in the self-world indulge to me Deep within I know you're my only love My best love is none else but thee Deep within I know you're my only love My best love is none else but thee O 좌에 앉은 주 예수 머리에 관 썼네 어록 존 귀장 엄한 주 이 배은 해 넘쳐 이 배은 해 넘쳐 이 땅의 모든 사람들 주와 비교 못해 홀로 아름다우신 주 비할 자 없겠네 비할 자 없겠네 주는 내 생명 호흡과 내 기쁨 되시니 죽음의 능력 이기고 흑암 떠나게 해 흑암 떠나게 해 내 거처인 하나님께 내 걸음 이끌어 내 걸음 이끌어 하나님 영광 더하여 날 기쁘게 하네 날 기쁘게 하네 날 기쁘게 하네 공성한 그의 온해로 그 사랑 알았네 천만 개 마음 있어도 다 죽게 드리리 다 죽게 드리리 날 기쁘게 하네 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 ウィ Kung lines 아멘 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 With them encouraged day by day I'm faithful unto Thee O may Thy glory soon appear The foe be overthrown Thy promises be realized And we brought to Thy throne Thy saving arm a refuge is My Savior God to be Thou hast the Father keepeth them Who put their trust in Thee The sheep and shepherd are of one The head and body stay The ne'er can pluck from out Thy head The child to trust Thy name A thousand hands won't hinder me Nor will ten thousand guys The Lord's upon the road But help me onward to the price Arise my spirit and my heart And let the world go by The Lord of life will take me soon To be with Him on high Thou healing Son, Thou home of man I really love Thy rain O righteous Lord, O glorious King I bow to Thee and pray O may Thou soon ascend Thy throne And quickly show Thy face Thy happy kingdom may Thou found And grant all men Thy grace The truth should triumph and be king And freedom should be queen But falsehood which has rampant run Head of the world is seen We ask Thee true to quickly come And bring Thy light from heaven The foaming crotch and all Thy sons Into Thy bosom give Into Thy bosom give 주님 자신으로 지우소서 당신과 하나 될 때까지 주님께 열어드립니다 내 삶의 매 순간에